မင်္ဂလာပါခင်ဗျာအားလုံးနေတိမြန်မာဒီမိဘမိညီကိုမောင်နှမများအဖွဲ့ရတော့နိုင်ငံရေးမှာဒါအမှန်တိုင်းကျွန်တော်ပြောပြမယ်နေတိမြန်မာအဖွဲ့ရအားလုံးကနိုင်ငံရေးနဲ့ပတ်သက်ပြီးဟိုဘယ်လိုပြောမလဲရှင်းပြီးနေတယ်လို့ကျွန်တော်ကတော့ယုံကြည်တယ်ဘာကြောင့်လဲဆိုတော့နေတိမြန်မာကိုရံကိုကလည်းရှင်းပြီးအောင်လုပ်တာအဲ့တော့အချမ်းမတ်စစ်ကောင်စီတဲ့တခုခုလောက်ရင်ကျွန်တော်တို့ကအဲ့ဒါသိစိတ်ဝင်စားအချမ်းမတ်စစ်ကောင်စီဒီဘယ်အကွက်မှာဘာတွေဖြစ်နေတယ်လဲဆိုတော့အရာကိုစိတ်ဝင်စားတယ်အဲ့ဒီအချက်လက်တွေကိုကျွန်တော်တို့ကဒါဟောပြောတယ်အဲ့တော့အခုအာဆီယံကိစ္စပေါ့နော်အာဆီယံကိစ္စဆိုတော့နေတဲ့မြန်မာဒါ BBC အောင်မှနေတဲ့မြန်မာထက်နောက်ကျနေတယ်နော်အဲ့ဒါမီဒီယာကြီးတောင်မှနည်းနည်းနောက်ကျနေတဲ့အခြေအနေတွေတွေ့ရတယ်ဘာကြောင့်ဆိုကျွန်တော်ကပြောခဲ့ပြီးသားဒီ17 17 13 14 15 ठी ကိုပဲဒီအာဆီယံကိစ္စတွေတွားမယ်ဆိုတော့တခါလည်းပြောခဲ့နော်အဲ့တော့ကျန်တဲ့မီဒီယာတွေကနောက်ကနေလိုက်တယ်အဲ့တော့နိုင်ငံကြီးမှာအမြဲတမ်းပြည်သူလူထုကရှေ့ရပြေးဖို့အရေးကြီးတယ်ရှေ့ကပြည်သူလူထုပြေးရမယ်မပြေးလို့ရှိရင်မရအောင်အဲကျွန်တော်မြန်မာနိုင်ငံရဲ့နိုင်ငံကြီးမှာပြည်သူကရှေ့ရပဲပြေးပါနောက်ကနေတွားတယ်ကျွန်တော်တော့အတိမြန်မာနိုင်ငံကြီးနဲ့ပတ်သက်ပြီးကျွန်တော်ပြောပြီးဆိုလို့ရှိရင်ပြည်သူပဲကျွန်တော်ဟိုကလုံးပါဒီ spot လုပ်ပြီးကျွန်တော်ပြောသွားမှာမှန်ဗျာပြည်သူပဲစပေါ်လုံးမှာဘာကြောင့်လဲတိလားဒီချိန်မှာမြန်မာနိုင်ငံမှာမြန်မာပြည်သူလူထုကအင်အားရှိဖို့အရေးကြီးတယ်အားရှိဖို့အရေးကြီးတယ်အဲ့တော့အားစီကျွေးမယ်ခုပြည်သူပဲအားစီကျွေးမယ်နော်အားရင်နေအများကြီးဖြစ်လာအောင်ပြည်သူပဲပြောမယ်တိရမလားအဲ့တော့ကြံတဲ့ဘယ်သူမှကျွန်တော်ဒူးထောက်စရာမလိုဘူးဟောနော်ပြည်သူရဲ့မျက်နှာတစ်ချက်တည်းပဲကျွန်တော်ဒါကြည့်ရမယ်ပြည်သူလူထုကိုပဲကျွန်တော်တို့ကကြည့်ရဘာကြောင့်လဲဆိုတော့အခါမှာပြည်သူဒီနိုင်ငံတနိုင်ငံရဲ့ကျေးဇူးရှင်ဖြစ်တယ်။ပြည်သူဆိုတာမိခင်လည်းဖြစ်တယ်၊ဖခင်လည်းဖြစ်တယ်ဒါပဲ။နော်။အဲ့တော့ပြည်သူအတွက်ဆိုလို့ရှိရင်အမြဲတမ်းနိုင်ငံရေးကိုဒါ update ကိုအမြဲတမ်းတွားနေဖို့အရေးကြီးပါတယ်။အခုတော့တကယ်ကျွန်တော်တို့အခုအာဆီယံကိစ္စနဲ့ပတ်သက်ပြီးကျွန်တော်ပြောရအောင်။အခုရပိုင်းအတွက်မှာဒီအာဆီယံကိစ္စကိုအကြမ်းမဆစ်ကောင်စီကခိုးချောင်ခိုးဝဲနဲ့သူကလုံနေတဲ့ကိစ္စတွေအများကြီးရှိတယ်။နော်။အာဆီယံလို့ပြောလိုက်တဲ့အခါမှာနောက်ွယ်မှာကျွန်တော်တို့တရုတ်ကြီးကိုမေ့ထားလို့များတရုတ်ကွန်မြူနစ်ကိုမေ့ထားလို့မရနော်အဲ့တော့တရုတ်ကွန်မြူနစ်ကိုမေ့ထားလို့မရဘူးအဲ့တော့လူရဲရဲဆက်ဆက်တတ်ဖြတ်တဲ့အထက်မှလည်းဒါတရုတ်ကွန်မြူနစ်နဲ့ပါတယ်နော်အာဆီယံမှာဟွန်စင်ကလည်းလူရဲရဲဆက်ဆက်တတ်ဖြတ်ခဲ့တဲ့ဇာလန်ရှိခဲ့ပွေးနော်တကယ်မလားအဲ့တော့လူပြည်သူလူတို့ကိုရဲရဲဆက်ဆက်တတ်ဖြတ်ခဲ့တဲ့သူတွေကရဲရဲဆက်ဆက်တတ်ဖြတ်ခဲ့တဲ့သူတွေနဲ့ပဲတော်တော်ပေါင်းတတ်တယ်အဲ့ဒါ3 liter နော်အဲ့တော့အကြမ်းမဆစ်ကောင်စီနဲ့တရုတ်ကွန်မြူနစ်နဲ့တဲ့ဒီကွန်မြူနစ်လည်းလူရဲရဲဆက်ဆက်တပ်ဖြတ်ခဲ့တဲ့ဇလန်းနေရှိခဲ့တယ်။လက်ဆာနေသူရှိရယ်။နော်။သူကဒီဟွန်စင်အာဆီယံမှာဆိုလို့ရှိရင်ဒါဟွန်စင်လည်းသူဒီလည်းရဲရဲဆက်ဆက်လူတပ်ဖြတ်ခဲ့ဘူးလေ။နော်အကြမ်းမဆစ်ကောင်စီဟွန်စင်နဲ့ပေါင်းတယ်။အကြမ်းမဆစ်ကောင်စီလည်းဒါလူမျိုးတုံးတပ်ဖြတ်မှုတွေကိုကျူးလွန်ခဲ့တယ်။မြန်မာပြည်သူပြည်သားတွေကိုရဲရဲဆက်ဆက်တပ်ဖြတ်ခဲ့မှုတွေ။အဲ့တော့လူတပ်သမားတွေကလူတပ်သမားအချင်းချင်းပဲပေါင်းတယ်။ဟဲ့မလား။လူတပ်သမားပါလေ။လူတပ်သမားအချင်းချင်းပေါင်းတယ်။အဲ့တော့ဒီလူတက်သမားအချင်းချင်းဆက်နွယ်နေတဲ့အရာတွေအားလုံးကျွန်တော်အထင်ကြီးစရာမလိုဘူးတချို့ကအကြမ်းမဆစ်ကောင်စီအစိုးရတော့မဟုတ်ဘူးဇို့အထင်ကြီးနေတဲ့ကောင်တွေအများကြီးရှိရဲ့အကြမ်းမဆစ်ကောင်စီအစိုးရမှမဟုတ်တာအဲ့ဒါအကြမ်းမဆစ်ကောင်စီကအစိုးရမဟုတ်တဲ့ဟာကိုဒီအကြမ်းမဆစ်ကောင်စီကိုဇို့ဟာအဘဆိုတော့အဲ့ဒါလိုက်ပြီးခေါ်နေဟာအဲ့ဒါတွေကဘာလဲဆိုလို့ချင်းဒါကြက်မပြေအုံတော့မပြေအဖွဲလေးလို့ခေါ်တယ်နော်အကြမ်းမဆစ်ကောင်စီဒီဒါလူတက်သမားအဆက်လူတက်သမားတွေအဲပြောရမယ်ဆိုကြီးစားလူသက်သမားတွေစိတ်တစားလူသက်သမားတွေနိုင်ငံကြီးကြီးစားလူသက်သမားတွေနိုင်ငံကြီးစိတ်တစားလူသက်သမားတွေအားနေလူသက်ချင်တယ်ဒီကောင်မြတ်ဒီအကြမ်းမဆစ်ကောင်စီဆိုတာဗာလေအားနေလူသက်ချင်တယ်အလိုလိုနေနေနဲ့သူတို့ရဲ့စိတ်တွေစိတ်သက်တွေကအားနေလူသက်တာနိုင်ငံကြီးကြီးစားလူသက်သမားတွေနိုင်ငံကြီးစိတ်တစားလူသက်သမားတွေဒီအကြမ်းမဆစ်ကောင်စီရဲ့စိတ်တွေလည်းမမှန်ဘူးအဲ့တော့ဟွန်စင်စိတ်လည်းမမှန်ဘူးတရုတ်ကွန်မြူနစ်ရဲ့စိတ်လည်းမမှန်ဘူးအကြမ်းဆစ်ကောင်ကြီးရဲ့စိတ်လည်းမမှန်ဘူးရုရှားရဲ့စိတ်လည်းမမှန်ဘူးဒီကောင်ကြီးကလူတက်နေရင်ကျိန်နဲ့နေတာအဲ့တော့သူတို့ရဲ့ဘဝတွေကိုကျွန်တော်တို့ရအားလုံးကတခါတည်းပါတယ်မျိုးတူစုအကြမ်းဆစ်ကောင်စီနဲ့ပတ်သက်တဲ့ဟာတွေအားလုံးကျွန်တော်တို့ကမျိုးတူစုလုပ်ပေးလိုက်စိတ်တစားလူတက်သမားတွေစိတ်တစားနိုင်ငံကြီးစားလူတက်သမားတွေဒီအဖွဲ့တွေဖြစ်တယ်နော်အဲ့တော့ဒီအာဆီယံမှာဒီအကြမ်းဆစ်ကောင်စီကဟာငါတို့လူဟာဟွန်စင်ကနော်ဟွန်စင်ကသူကဟိုအာဆီယံမှာနေရာရနေတယ်ဆိုတော့သူတို့ရဲ့ခွေထဲကိုသူတို့ကောက်ပြီးတော့မှဖမ်းထည့်ပြီးတော့မှသူတို့လုံနေအဲ့ဒီကိစ္စရဲ့အားလုံးအဲ့တော့ကဘာကြီးကလက်ခံမလား
Kamajian lah kamu. Kamajian lah kamu. No, lam kah. Luda temari kamajian lam kah. Di zaman sekarang sih di belu aku sihat hati le, hari sihat hati le so kamajian di semua pihak. Aku asyam mah. Zaman sekarang sih ni pada dah luda tuir le, no. Tuir le, no. Eh, tuir tuir hati. Tiada yang mahu bah. Tiada yang mahu. Kuzan le asyik. No, biar di ความยาวนี่เลยดีไอ้เจ้าแม่สิ่งของที่เอาไปกูเนียร์เลยยาลูยาญาเนี่ยลูตาเจนสานะเท่าตาเจนสุดเลยเขาสิ่งอยู่ได้ไปหรอมาเตรียมนะลูตาตมารีกูตุลกาวตัวเนี่ยปงจะมีตัวเล่าเนี่ยไอ้ที่อากาศเดียวกับว่าจีมาชินี่เลยโอ้ในไงตมารีที่เขาปัญญาแต่ที่ปัญญาชินี่ไม่ต้องยานเทนี่เลยละเราอาเซียนที่จะมาพิอุสระตะกบาลงที่นี่ อาเซียนที่ลูกแต่ตมาบุญเนียปีลาวิสุกเรียกว่าอาเซียมาชิงเรียกเกาหลีดีลูกแต่ตมาลีเวสุรกวายาสกาพิโอละไอ้รอที่นี่สัตย์เย่ที่นี่ที่นี่มาสโลชีถ้าอาเซียนลูจีเรียสโลชีที่เอาเนี่ยเดียวดูเนี่ยดูลูกตบอรูดุยบีออกมาสกาพิโอเนี่ยถ้าฉันรู้ว่าพาร์ตี้อะไรสโลชีฉันรู้ยังสิงคโปร์เนาะยามานายเงาเช็ดเดยามานายเงาเมียนูเรสโลชีฉันรู้ยังโอนาดีอาลงอะไรมาเนี่ยมีอะไร อาเซียนสิบวันมาบาลีพินิจได้เลยสระอันนี้อาเซียนสิบวันมาฉันรู้กูเลยยังนี่ตุลุคันซาเลยยังนี่ตุลุคันซาเลยไหมคือด่านนี่ต้องมีมาสโลชันอาเซียนกิจการนั้นเป็นแบบนี้มาเท่าเช้าฉันรู้เรื่องอะไรฉันก็ไม่รู้เนี่ยแค่เนี่ยก็จะรอที่นี่สัตย์ยานีมาสโลชันพาลูไหมก็ตีเนี่ยอาเซียนมาชิ้นเนี่ยมันลีมันลียานลีดูเรียกว่าก็ลงอารมณ์ตุลุเรดีลดตัวบอลนี่เนี่ยด้วยจามไหมตุลุนายเงี้ยเนาะนายเงี้ยเตี้ยวนายเงี้ยเตี้ยวนายเงี้ยเตี้ยวนาย
เออป่วยที่ป่วยก็มันนั่นเนี่ยสนิยนิสามมันนั่นเนี่ยสนิยนิมาชิสามเออที่นี่มาก็อาเซียนมาชิเงวินจีเลยอ้าวแล้วมาลงเลยลุดบอมอยู่แบบยาเดี๋ยวมาโอ้อ้าวฟรีด้วยลุยอะไรแบบยากูกูด้วยจ้ะสกัดโยจ้ะโซจ้ะไอเดี๋ยวมาพาไปพี่ตุนายเงี้ยจังกูนายเงี้ยจังตุนายเงี้ยจังกูนายเงี้ยจังเปลี่ยนเนี่ยมาไหนไงยี่เจ้ากูพลุมยันจ้ะเลยสว่าชิ้นยิ่งเปลี่ยนจ้ะลุลุลาลาไป เออไอ้ที่ไอ้เช่นมาเนี่ยคุณบาปเยอะจังไหมรู้เทนี่เลยฉันรู้ดีรู้ไหมอ่าไอ้คนเซนสูร์เนี่ยจะมาเบียร์ก่อนยามานายเงี้ยเนี่ยปัตตาบีรามาคุณรู้ได้ทำไมกว่ารู้ได้เนี่ยซานาเท่าท่ามุสุบรามานี่อาบีร์กว่าที่กองบลูอีเลมดีเนาะก็เลยเศร้าอยู่เนี่ยมาคนเซ่ที่ล่ะฉันรู้ว่าทว่ามันจะอันนี้ต้องมีมาเบียร์อีกเนาะนะอย่าต้องสกันนานเลยเราปงทำอยู่ฉันรู้เปล่ามาแล้วรู้ดอกมาเช่นอ่าสอรี่รู้ดอกมาเนี่ยอาเซีย วันที่วันที่วันที่เด็กเช่นนี้บ้านเราด้วยจ้ะอีโฮเซียบลูกิสานเนี่ยเปล่าฮูกาวลูดาตมาโกที่ลูดาเช่นซานาเท่าท่ามุสุเลยเขาตีเนี่ยอาเซียนซูโก้บลูเนี่ยขอลาเลยพาริเลยอาจารย์แม่สิกาวสิยาเลยอารมณ์อยู่ตุยลูกาอาเซียนตอนนี้เช่นเดียวกันยามานายก็มาสันนิพวานสันนิพวานเนาะฮูเซลิโอพามีเดลูดีเซลิโอพามีเดลูฮูลูโกพามเดลูดีลูโกพามเดลูอาจารย์แม่สิกาวสิยาเลย ยามานายก็มาสันนิพวานเราปีดูว่าอะไรบ้างเราปีดูรู้ด้วยอะไรอาจารย์แม่สิกาวสิตั้งชื่อเขตเลยแท้กว่าตัวอายุเรื่อยเปล่ามีรู้มาเอาโชคดานะอาณาชินีเอเอาโชคมาเอาโชคนี้อยู่จันทร์เราเปลี่ยนไหมอายุเรื่อยเปล่ามีเอาโชคดานปีดูรู้ด้วยก็อายุเรื่อยเปล่าไม่ได้ปีดูรู้ด้วยก็เล่นปีดูว่าเอาโชคดานอะไรอาจารย์แม่สิกาวสิเอเอาโชคนี้เอาโชคนี้อาจารย์เราว่าภาษาอเมริกาเนี่ยเอาโชคได้อเมริกาเนี่ยไงเอาโชคนี้เตรียมละ ปีดูอากงเต็มปีละไอตัวพามากงเต็มปีละอาเซียนยี่กิซาดูบลูส่งพี่อะไรเนาะอ๋อเนาะเออขวาจีเนี่ยดูได้ขามาอังกฤษเป็นยังไงเนี่ยดูได้ขามาบลูมีพี่อะไรเนาะอ๋อกูเล่าต่อมาไกลเนี่ยดูได้ขามาบลูพี่อ๋อเนาะไหนเงี้ยนะก็สั่งอะไรมาบลูพี่อ๋อเนาะไหนเงี้ยนะก็ตั้งแต่ไหนเนี่ยบลูพี่อ๋อเนาะมีสุอากงเนาะอารมณ์อยู่ในเต็มปีอ่ะอันไหนเงี้ยเสียปีดูอายุมันเลยเที่ยวคุ้มยืนเนี่ยมาไหนเงาลายสาจูดีโชคดีอะไรอารมณ์ยี่
ီလီရဲ့နိုင်ငံကြီးကြတော့အဲ့လိုမျိုးမဟုတ်ပြည်သူလူထုကိုအာရုံလွှဲပြောင်းပြီးအုပ်ချုပ်တယ်တခါကျရင်သူတို့စာချုပ်ကြချုပ်လိုက်တာပြည်သူလူထုသိရောမသိလိုက်တဲ့အခြေအနေအများကြီးရှိကြဘူးလေအဲ့ဒါအရင်တော့တန်းရွှေကလေးကအဲ့တန်းရွှေကလေးကအချင်းရောက်တဲ့သူတို့ရဲ့ဒီလူသက်သမားခေါင်းဆောင်လက်ထက်ကလေးကအဲ့နေဝင်းတို့တန်းရွှေတို့ခင်းညွန့်တို့တိုင်းစိန်တို့အဲ့ဒီတဲကသူတို့နေရာနေလို့ပါလောက်တာအဲ့လိုမျိုးအဲ့ဒီတဲကိုကသူတို့တွေကစောက်ခြင်းမကောင်း
Jin dia lawa makan. Atau tu di zaman si anak si ni ye, nangai ini ucap bo ucap ni ya. Biru lulu apa le? Ayo lepas biru mac. Ayo ni lepas balik. Aku asyik mac zaman si kong si ni pada dia kau siwe tuat. Siwe tuat ni dia cima. Yang mana yang mana? Hu dia aku pahmi dulu lu. Di dia aku pahmi dulu lu. Dryda mau dia aku pahmi dulu lu. Ni balu lu, ni alu lu. Hah? Nampak mac? Kamu siapa ni ye? Hotel ka, ho ada apa sih deh, nyapa deh, ah hulu lu, di lu lu, tenang ni amnyu amnyu eh, faham apa? Abah bahasa ayam yang lu jang dalam lah, surat pengsan juli ni, lu mukun yang apa? No, kira betul mama biamu, betul mama biamu, kira lu lu ye, nangai ini sebab orang tak buka betul mama biamu, kamera lu aja macam sekarang sih di, Asia mah aku aja mah tua bi bawa nanti le, Asia kah kamera lu, kah lebih jalan. Asuya daya ni nak koram hobi, asuya daya ni nak koram hobi, no? Kamu ada aja macam si kongsi, pergi Asia ngah asuya takku ni nak koram hobi, asuya daya ni nak koram hobi, no? Aku luda jen sana tahu-tahu musuh belum mah, kamu ada ko Asia mah, ada kongsi tak bi kau ni lo, kamu ada ko kau le kongsi ya, amnyaji wepamu ni kah ni ada, kamu ada senaji ni ya? ลูดาทาร์เรอพ่อยลูดาทาร์เรอพ่อยลูดเยเยสสสตับเชทาร์เรอพ่อยชัวโก้เนเยสเซนัยมิชูนี่เลยก่อนปีดูลูดูโก้เนเยสเซนัยมิชูนี่เลยก่อนตับเชนี่เลยก่อนเนี่ยอารอว่าอาเซียนกูมีเนจอบยังเต็งอีเนาะลูดาเนี่ยสานาทาวทาวเซนสุเรอเชลลัดเนี่ยดูอาเซียนกูตัวเด็ดอะไรจะมาปีอพ่อยเซติซาลูดาตมาเนี่ยบัดเดนตัวอะไรลูดาตมามาหูตัวบ้าง ตัวอะไรแม่ไม่ตีตัวอะไรตัวเราเขาพูดตัวลูลูบาลูลูเนี่ยตัวเราลิงมาอย่างนี้ลูไม่ใช่ก็ตัวลูลูบาลูลูเนี่ยที่จะมาเสกเอาเนี่ยพ่อเนี่ยลูจ้าเราเยี่ยยสสสตับเชิดหายเป็นอาเซียนของบาลูเลยลูตาเจนสานาทาวทาวมุสุเรเขาเส้นเนี่ยจับเรามาคุยดูเบาหวานในตัวเองตัวตัวเองเนี่ยเอาไปกูปีดูลูลูมาตีอ่ะยังมาไหนกันมาฮูลูพามีตัวลูลูดีลูพามีตัวลูฮัวลูตัวลูดีอาลูตัวลูบาลูลูญาลูลูสุกราชาบรมาตรีนี่ลูเนี่ย เนาะพาลูลูญาลูลูช่วยเนี่ยทำไมตัวลูลูเนี่ยยังอารมณ์พี่ดูลูลูว่าพาลูนะซึ่งมันเราเอเซ่เว้ยทำไมลูกจะมาเสกเอาสิดีกูอาเซียมาพี่ลูกตาเลยสิเว้ยกันอะไรกันทำไมลูกกูเต็มใจนี่ละไม่ใช่ดีเลยนี่ละอาเซียมาทำไมลูกจะมาเสกเอาสิกันทำไมลูกจะมาเสกเอาสิเนี่ยฮงเซนเนี่ยทำไมลูกอาณาชินีอารวาณีบ้างมาทำไมลูกดิ้งทำไมลูกดิ้งเลยมาบาร์เลยเช่นจีว่าเลย อารู้ว่าลูดาเก่าไม่เอามาเข้าป่าบุอารู้ดีกันเลยมาเย็นจีเรื่องเก่านี่ปะเนาะลูดาเจนสานาเท่าทั้งบุกเชี่ยวชาวอะไรสุดเลยปงจะมีเรื่องอาเซียมาตัดเลยนะไอ้ที่ตัดเลยเนี่ยเขามีอารู้อาจารย์มาเสกเอาสิ่งของเสียงว่าเขามีอารู้ลูดาตมาเลยอาเซียนลูดาตมาเลยอารู้สั่นเองนี่มาป้ายว่ากลุ่มเพื่อนแข่งบุไม่ได้เป็นอะไรเลยนายไงยิ่งสุดละเป็นข้อจำลูกเสียงวันใจมเนาะอย่าบาปเชื่อเลยสักเขามีอารู้จีเลยเชื่อละอารู้ลูดาตมาลูดาตมาล
soin di luda sama, soin di marin sama. Macai bula, macai na bula, macai na kau ni minu sini ni ama, minu ya penang kau ni saumi tila ja. Luda sama lu joye. Acampa sama, acampa sama lu joye ame, ah nanya iye. Kau si mana luda, thale kau luda deh lu joye ame. Pale meong lai lumata bulung arwa nyenya mala. Soen lumata bulung arwa nyenya mala. Meong lai di, ah luta nyen sana tau tau mudi. Kewa ni, meong lai di, ima tango cipu kau mare. Soen di, ima tango cipu kau mare. Sures, sao lo jinsa galo ni ni ngaru liye puwa li mataya na muka. Sena meong lai di luta tamame. Soen di luta tamame. Marengkau me. Adi asenya ni minu tamla ne. Luta tamame, luta tamame. Marengkau ni ya, marengkau ni we. Pada tadana aku pesi dia kau ni, pada tadana pesi dia kau ni. Jeng kau ni, jeng kau ni. Minu ajar macam si kau si, apa dia alamah? Ho, neun letak, tanju letak, mune, june, jeng ni, macam mana kau ucap kira kau ni? Jeng kau ni. Jeng kau sura sekalau, minu ajar macam si kau si, atangwan yang lara. Jeng sura sekalau, minu ajar macam si kau si, atangwan yang lara. Ah.
ไม่เจน่าบุล่ะไม่เจน่าบุล่ะมิโนอาจารย์มาสิกองสิเอาไปอารมณ์ไม่เจน่าบุล่ะไม่เจน่าเลยเลดีล่ะมิโนกองนี่อารมณ์เตรียมส่วนมาหมดอะกูที่นี่ลูกตัวอาเซียมาชินีวันจีเรอารมณ์ตัวส่วนนี้ป้าจะป้าเบี้ยวไม่รู้ที่นี่เลยด้วยหัวกังหัวเส้นจะไม่ปีเลยก็ ยามานายเงี้ยฮู้ลูด้าทำมาพับพิโลอาเซียนซื้อไปลูด้าเนี่ยสานาทับด้าเนี่ยสุรเขาเสนอกว่าจัดแล้วมันปีเอาหน่อเลยมันปีฮะซื้อไว้ตลาดแต่นี่นะเพราะว่ายามานายก็มาลูด้านี่นะทีนี้เนี่ยเราเช่ากูจัดละจีวารีกูพิเศษนี่อืมเออจะมาปีเดียวกันนี่โอ้กบ้าจี้อ่ะเนี่ยไปไม่มาที่นี่ละ มิโนอาเซียเล่นลูกยามยามไหมมิโนอาจารย์แม่สิกองสีเนี่ยปูบอลเนี่ยอาเซียนี่เล่นเล่นลูกยามไหมถ้าพี่แม่น้าอุโรปเอาแต่กบาลลงปานอะไรหามิวพี่นี่แหละตัวเจ้าโกลงดีซีซีคามซีซีคามซีซีคามเอามิโนอาจารย์แม่สิกองสีดีสุยามเขาดีลูเล่นเพื่อเชียนเพื่อ ลูเลงอภเวเชียนอภเวงัดตับยาอภเวอาเซียนที่ตับปีรมาเลยเนี่ยอภเวอาเซียนที่ตับปีรมางัดตับยาเราดีตะคูเราดีตะเราได้ก่อนฮัลโหลไอ้ใจไม่เปลี่ยวมาไม่ใช่บุทำให้เปลี่ยวเปลี่ยวยามไหมเฮ้ยอาเซียนที่ตับปีเลยเนี่ยงัดตับยาอภเวอาเซียนที่ตับปีตะคูเราดีตะเราในได้ก่อนนี่อาเซียนที่ตับปีรมาเชียนเทนในได้ก่อนนี่อาเซียนที่ตับปีรมา อาเซียนมั้งสิโกโก้ลูตัดตามมาหมดเลยลูพาลูลูเนี่ยเนี่ยนับยังไต่ไปมาซีเวคามาเรามาไทยก็เวนบีรมาอาเซียมสิเวนไทยเนี่ยก่อนมิโนไทยเนี่ยไทยคนเนี่ยมิโนเนี่ยตานละมิโนเนี่ยเจนสิยังเนี่ยข้าเลยตัวอะไรมิโนไอ้อาเซียมาไทยเนี่ยไทยคนเนี่ยมิโนเนี่ยเจนตีขานเนี่ยมิโนเนี่ยสาริตานเนี่ยมิโนเนี่ยเจนตีลาตีขานเนี่ยตานละตานละตูดละตานละ ดูตลาดตานนั่นล่ะไทยเต้นนั่นล่ะไอ้ดิอาเซียมาชินี่เลยไอ้ลูด้าเจนซานาเท่าด้าเจนสูเลยไอ้ดิซีเวทแทงโกเนี่ยเมนูอาเจียมาสิกาวสิเนี่ยดูตลาดตานนั่นล่ะไอ้ดิเอชกูเวงอาเปียวจินตานนั่นล่ะตานล่ะลูกตานล่ะไอ้ดิลูด้าเจนซานาเท่าด้าเจนสูเลยไอ้ดิซีเวไอ้ดิสะพวยเนี่ยไอ้ดิแทงโกเนี่ยเมนูอาเจียมาสิกาวสิเนี่ยดูตลาดตานนั่นล่ะจะมาปีเรียกเกาหลีไปต่อไทยไหมโอ้นั่งมาปีเรียกเกาหลีไปต่อไทยน่ะ เอาหน้ามาชี้เรื่องนี้ไปต่อไทยนะกูที่นี่ก็อาเซียนมาชี้เรื่องวันจีเรื่องอารมณ์ไหนเงี้ยที่นี่มาชี้เรื่องลุยอารมณ์ลดดันไปส่งใจมิโนอาจารย์มาสิกองสิบพาบิโอเรียนมาที่นี่เลยนี่ยามาเบลเซนรามีเนี่ยนี่ยามาเบลพาบิโอเรียนมาที่นี่เดเลย มิโนอาจารย์มาสิกาวสิเนี่ยสับปีเล็ดด้วยแม่สโลชีกบ้าเลยมาเศร้าเสียกี่เกี่ยวกับแม่เลยวันนี้เดียวกันมิโนอาจารย์มาสิกาวสิเนี่ยสับปีเล็ดด้วยแม่สโลชีเจเนอาเซียนไหนเงี้ยนี่อารมณ์กบ้าเลยมาคงได้ขำยันหน้ายุ่งเงี้ยแม่เลยไปจังเลยเด้อลูตักเกาหลีมูลูตักเกาหลีมูลูมิโนอาจารย์มาสิกาวสิอาเซียมาไอ ไทยก็เนี่ยเอาไปอะไรมาตั้งบูเลยลดการสูญเงินจ้าวเนาะวันใหม่วันนี้ตัวนี้จ้าวเนาะมันนับยังเราตะเกียบเมนจีตะเกียบเมนจีสิเวเมนจีสิเวมาตั้งบูเลยมาตั้งบูเลยเอาลูกนายงานนี้ตีขาดเลยอาจารย์มาขนาดบูเลยที่อาจารย์มาสิกาวสิมิโนเนี่ย แกเมนูพาอายุรวยจริงดีเลยเมนูอาจารย์แม่สิกองสิบ้ากาเกาหลีพาอายุรวยจริงดีเลยปีดูลูดูอาเซียนนะปัตตาเปรมาอายุไม่ยาวเอ้าเมนูอาจารย์แม่สิกองสิเอาไปกับปารีอายุรวยจริงดีเลยกว่างั้นว่าเราพอไรบีปารีอายุรวยจริงดีเลยปีดูลูดูก็ปีดูลูดูก็อาเซียนมาเมนูอาจารย์แม่สิกองสิตัวพี่จริงแท้นี่เลยอากาศดีอาสุยาลูลูพาลูลูญาลูลูเนี่ยเมนูจริงตัวแท้นี่เลยอากาศดีเนาะ
ดีเดียวกูมีเนี่ยแล้วเอาเงินพี่นี่เดียวหัวเส้นเนี่ยปัตตาบีเรามาไม่รู้จริงแท้นี่เลยก็ได้อารมณ์ปีดูลูดูอายุไม่ยาวเอาไม่รู้เรื่องอารมณ์ว่าอายุแท้นี่เลยก็ได้อารมณ์เก่งไม่รู้บาดตาไหนดีเลยปีดูว่าเราเอาคงพอละไปปีดูชอบมาตัวเนี่ยปีดูเอาช่วงนี้ละนายเงาปีดูลูดูอุ้ยสาวนี่ละปีดูลูดูอันนี้น่าขันนี่ละปีดูลูดูอัตตาสตรีบีเรามาเนี่ยมานายเงี้ยคงได้ข่าวกับยันเซตเนี่ยที่กาละก็ มิโนยามานั่งเงี้ยเขาได้ข่าวกับยันเซนายนะปีดูลูดูเวชีเอมิโนอาจารย์มาสิกองสิลูตัดตมารีเซลูมียาวมิโนอาจารย์มาสิกองสิที่อุสาวลูมียาวไปแล้วลูตัดตมารีเนี่ยยามานั่งเงี้ยเนี่ยพามสังลูตัดตมารีเนี่ยนายเงี้ยเนี่ยพามสังลูตัดตมารีอาจารย์พัตตมารีเนี่ยนายเงี้ยเนี่ยพามสังมิโนอาจารย์พัตตมารีลูตัดตมารีลูตัดตมารีเซมเอชี เชื่อนะไอ้รอทีนี้ลูกทบมือตู้เรียกเข้ามามิโนอาจารย์มาสิกองสิเอาไปวะประตูมันเนี่ยมาเปิดประตูมันเนี่ยมาเปิดเนาะป้าพี่ก็จะเชี่ยวชาญเรื่องเล่มมาด้วยว่าด้วยเจเนกาวเนี่ยเราด้วยว่ามิโนที่เขาได้ข่าวจากเจเนเอาไปอย่างเราคงเส้นว่าเราดัดเราตัวว่ามิโนเนี่ยอยู่เนี่ยเกาเนี่ยลูตาเคเรกาวนี่ลิคงเส้นเราดีเดียวกูมิโนจะบารุที่เราชาร์ว่ามิโนเนี่ยอยู่เนี่ยลูตาลาเรกาวนี่ตัวทำไมนี่ เดี๋ยวจีไรดีกว่าลูมิโอต้องตัดชั้นมือเลยก็ปั๊บปั๊บเสร็จตัดชั้นแค่เด็กก่อนนี่อาจารย์มาสิกองสิไม่เอาอะไรเลยอารมณ์มิโอลูมิโอต้องตัดชั้นมือเลยจูนอะไรก่อนนี่เนี่ยตัวข้างบ้านเฟย์ฮาร์ล่ะสิบอ่ะแล้วตัวรู้เฟย์ได้อารมณ์กบ้าจีอ่ะเนาะสู้อะเตยันนี่เนี่ยมันมีลูดัตมาลีเนี่ยมันมีเนาะแล้วตัวรู้อย่างดีอาจารย์มาสิกองสิเลยทำมาพาริเวลามเลยพาตาตาตาหน้าอัดดูรีลามเลยเสมาแล้วมิโอพาตาตาตาหน้าอัดดูรีลามเลย จีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุยจีนี่ลามเนาะน้าพี่เรามาลูมิวเช่นคุยชาเนี่ยตู้คุย
nghe nghe đó mu lâu xa mu bao giờ này alo gặp đi lưu lại tôi phải bảo đi làm gì cái à là ASEAN ấy chứ ai mà ASEAN đã chắc của chúng nó cho là gì nó nào là đã chắc gì đấy à là bạn này số nào là đã chắc cả khu chẳng là sẽ gặp gì này tuy vụ đó số đó mà nhưng mà này ngắm mà phải đi khu ta xin nhé lúc chúng nó đi à đấy à chẳng là sẽ gặp gì này ta bị tuy mẹ phải đi xí đấy lúc nó chả mấy sự công sinh này tụi mày phải đi xí ấy chả mấy sự công sinh này tụi mày phải xếp phải lau xí ấy luôn cho nó trơn trượt này ấy đi xếp phải đi à phải đi lấy số cho nó chắc sưu chỉ là chả mấy sự công sinh ấy nhìn chăng như sưu nhiều bội tâm mày chả mấy sự công sinh ấy nhìn chăng như sưu nhiều bội tâm mày chả mấy sự công sự nghiệp nhân gian sinh nữ bội tâm mệt rồi nhưng mà này các mà biết đó là sa vi mi chủ là bé phải gì đấy nhưng mà này các mà biết đó là sa vi anh bị yếu đi mình nhìn mà tập thiền ảo mình nhìn mà tập thiền ảo mi mình nhìn mà tập thiền ảo biết đó là sa lâu kia là bé phải gì đấy bé phải gì đấy mà bảo thì mà đi chả mấy sự công sự nghiệp nhân gian sinh nữ bội tâm mệt là nó cái sẽ phải đấy cho nó mi hôn đi chả mấy cái này nhưng mà này các mà biết đó là sa phi ảo lâu đấy phải gì à bé phải gì đấy bé phải gì à sao lâu đài bé phải gì à sao vì miền này cái mà biết đâu là mi sốt à đấy tại vì mình nhìn chăng đó à biết đâu là sao lâu đài phải à bé phải gì đấy tại vì yếu lắm mình nhìn chăng đó à tại vì yếu tao cả mi này bị đó à tại vì yếu à số biết đó đó à sau thu mua miền lâu đài đấy phải gì chứ à bé phải gì đấy à sẽ công gì đi vậy đấy sẽ công gì đi vậy lâu đài đấy đi ở trên mà sẽ công gì đi về lâu đài đi, tôi nói về biết đó là sao đấy nó sẽ công sao vậy nhìn cái suy nghĩ bậy đấy, tôi nói về nhưng mà này cái mà biết đó là mi sốt cái đó, tôi nói à sao lâu cái đó, tôi nói à sao lâu cái bị rồi mà sao bị mi sốt cái đấy câu này nhìn cái suy nghĩ bậy lâu mệt đấy, nhìn cái suy nghĩ bậy lâu mệt, tôi nói biết đó là sao đi đấy, bên tôi nói về biết đó là nhìn cái lâu mệt đấy, tôi nói về là lâu đi đấy, à trong chỗ là
Sowen meo lai, ekong ni alon alon june bi lo. O nao lai ma bi. Nyama nai gama taimgi manye mata ao lo da di. Nyama nai gama taimgi manye mata ao lo da di. Pe a poesi le, a chama se gong si a poesi pi de. A chama se gong si a poesi pi de. Chama bi a poesi di le, a chama se gong si a poesi pi de. Okay. Tangi manye mata pi toa o pietana salo de a poe a chama se gong si we no. Pilo shen drua be. ยังใจสิ่งบุญเราไหมตัวแบบตัวแบบเป็นแบบว่าเนาะอาจารย์ยูนี่ยูยูยูละโอ้ยูโน่ไอ้จ้าวไอ้บ่เนาะจ้าวไอ้กูจะเรื่องยาวกูยูละกูไม่ตีเลยเพื่อลูกเขาเลยส่วนหนูพี่เอ้ยยูรู้เนาะไม่เอาอะไรหนูส่วนหนูพี่เอ้ยรู้สระถ้ากูยูนี่ละเนาะกูยูมุโลยูมันเนาะไม่ตีเลยที่เอากูตัวเรียกยูตัวเจ๋อเลยทำไมเนาะไปเลย กูยูด่าเรามายูนี่เลยลูกมาตีเลยเส้นที่อ่อนจวนมีเรามายูเลยเอาไฟลูกเขาเลยละพี่ต้นน่ะตุรุสาลูดาลีพี่ต้นน่ะตุรุสาลูดาลียามานายไงสุขยัตตาตอนตุรุสาลูดาลียามานายไงกระซาดีพี่ตอนตุรุสาลูดาลียามานายไงตัวนั้นตัวกูเวตองอะไรอิสิเวกูเวพี่นี่เนี่ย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 เน
ตั้งดีเงี้ยเช่นนี้แหละเช่นเดียวมาพามาเปรียบเทียบที่จำมาสิ่งสิ่งที่พิจารณาสารโลกเลยยังชาเกลโลกเลยพิจารณาเลยมีชูเกลทุกเวลาสารโลกเลยพาเลยปีดูปีได้เลยอารมณ์มันนี่จะเนี่ยพี่เดียวไม่ก็เลยมีอัตินี่ละพิจารณาเลยสารโลกดีเลยตั้งอยู่เลยสูบยาดาวเลยโลกดีเลยปีดูสิ เนี่ยเช่นสุนุบริวัยลงมาดีไปสุบรมาปีดูลูดูละไม่ติงโอ้ปีดูลูดูก็เอาไปพิจารณาดีสาวสาวบริวัยพันดีเกเรอพวยลูลูบาลูลูกระเชงเกียงเกินเช่นพมามูรักันเชียงไปพิจารณาดีโอพันดีเกตุลูบาลูยามานั่งมาขมารุอาจารย์มาสิกาวสิพิจารณาพันดีเกเนี่ยเช่นสุนิจามลูกขมารุอาจารย์มาสิกาวสิไหนเงี้ยทอดอะไรอ่านเงี้ยชาวไอเช่นเช่นเลยไปพวยมาคอมเลยเนี่ย ขณะรู้อาจารย์มาสิกองสิอพยพในไงโลกาเนี่ยเทนิทวันเทนิในไงยิ่งชันเลยเสียชีวิตมีเยอะจังขณะรู้อาจารย์มาสิกองสิดีในไงโลกาเทนิทวันไล่ลุ่ยเทนิยามานายไงล้วนยิ่งชันตัวเลยที่ยามานายไงเนี่ยปัตตะเต็งเวจีจามุรีโฮมสุบรมาทองตาลเลยนะเช่นเรื่องนี้กูยูนี่ดารามายูนี่มันมันตีเด็ดแต่พักกันพับเช่นนี่เลย จวนนี่เด็กขณะรู้อาจารย์มาสิกองสิเอาหน้าจำมาพิมพ์มือลูกคอเลยนะอันนี้อาจารย์มาสิกองสิยังยังสื่อหนูไปมาแต่ไม่เล่นอะไรกันเสพเพื่อนในปัตตาเดชจังหวัดอะไรจังหวัดนี้แต่เนี่ยเปลี่ยนแล้วไหมเนาะว่าปีตุยตุยสิ่งนี้อยู่ปาร์ตี้เนี่ย UWSB เนี่ยว่าปีตุยสิ่งนี้อยู่ปาร์ตี้เนาะแล้วประมาณสามปีตุยได้ปาร์ตี้เนี่ยไม่ละเพื่อ อันดีเอเอเลยเนาะอันนี้มาพาเลยสูรุษีอันนี้มาแต่ชูดีเล่นนักการเนี่ยเลยโอ้เป็นสายขึ้นเนี่ยเพราะว่าพิจารณาเนี่ยเล่นนักการเนี่ยไปเนาะเป็นสายเด็กเป็นเช็ดเด็กอันนี้เนี่ยมีเรื่องเล่นนักการเนี่ยไปอาจารย์ไม่สิ่งสิ่งเนี่ยกูลาบิดออกมาเนี่ยจะให้สูรุษีมาสูรุษีเก่าเนี่ยเลยตัวตั้งมาอย่างนี้เนี่ยสั่งจีเลย อาจารย์ไม่สิ่งสิ่งนี้ตัวเส้นบีเจนเลยปัจจุบันเส้นบีเจนเลยตัวนี้ที่ได้มาเป็นสายลูกยาเป็นเช่นเป็นสายไม่เป็นเช่นเนาะอาจารย์ไม่สิ่งสิ่งนี้ย่อสารลงไหมพี่ลูกศิษย์อาจารย์ไม่สิ่งสิ่งนี้เป็นเพียงผิวเลยลูกไปเป็นเพียงชีวิตไม่อาจารย์ไม่สิ่งสิ่งนี้มุ่ยสิ่งว่ามากระเดียดตีจวนนะตัวอะไรอยู่ไปดาวมุ่ยเนาะขมารู้อาจารย์ไม่สิ่งสิ่งว่า ยูเล่มาชินีเนี่ยดีสิมาชินีเนี่ยผู้เจ้าที่ผู้มุ่งเดียวจะชุบป้ายไปสวยไปเลยอย่างนั้นเนาะมุ่ยสิว่ากองกุนีเนี่ยกองนี้จะพูดยังไงขมารู้เป็นผิวเป็นเมรีมุ่ยสิว่าสิจ้าสิเลยขมารู้ดีอาจารย์ไม่สิกองสิอภัยเลยใช่ไหมผู้มุ่งเส้นสีเลยกองนี้สาสารเราด้านเนาะอะไรจะขมารู้ดีแต่ชุบผู้เลยผู้มุ่งเลยการเลี้ยงอาชีพเลยเอ็งลงเจนี่สิจ้า
Kamaru muisi wane pada bermu kamaru di mangku kura kamaru kura ini. Ya, belan ini dia, belan ini dia so kamaru kolong dia. Kamaru acama si kongsi apa dia belum ni. No aku di mana kamaru ne di mana aku acama si kongsi korea suni boleh mata melanda kani ya. Terus ye kau tau nak kah apa hilul le solusi. Arau cenderung ciam no. Acama si kongsi korea di melanda kani apa dia pensi. Tak ni ari matu lo jisu le, pencet tak ni ari matu lo jisu le. Alam ni, alam ayah sahih le. Acam asyik kau sini matu lo asing biji ni, acam asyik kau sini asing biji lo cing, acam asyik kau sini lepas saya ame, matu lo lepas saya, dah istiwe. Tengok lah, dah kan? Ku ateng apa itu ku kau sahih apa ku cibi lo ma, ngaruh asing biji biar terdahin biji lo, pichin apa sugram acam asyik kau sini tu cing ni kau ni, ari asari. No, no, jangan di lumia ini parti ya ALP ya, no jangan di lumia ini parti ALP ya, jangan temu dalam tahun ni pun papa, ada. Sian di bila tu tahun ini kongsi ya ACSS de, ari ari kongsi solusi ni dah, miasong to api ari pencet ni ari mah, oh law ni dah ari mah, pencai mah, pencai mah, dia mula, acam asyik kongsi ni senpi ni okay de, dah, acam asyik kongsi le dah lama, terus le dah lama, pencai mah, pencai mah. Acam masih kau masih ada lanyang di kempen me, belanyang pada lo, no? Nampak mah? Sampi belan tu tahun ini kau si ACSS, kini muda ni jadi kau si KNLABC ya, no? Nampak demokrasi cuba kini tambah DKPA. Hari aja lo, bayi cetar lo, bayi saitar lo ramah apa? Di kau ni aja lo panas lo cing. ลองก็ซ่าที่สั่งเลยมีอะไรไอ้ที่ประมาณจีสูเลยลองก็ซ่าลองก็ซ่าไอ้เดียมนะไอ้ลองก็ซ่าลองก็ซ่าอารมณ์ที่เขาเนี่ยเต้าอยู่เลยอาจารย์แม่สิ่งสิบประการเขาเนี่ยเลยลองก็ซ่าไปเนี่ยเขาเรียนมาสู้ชิ่งอาจารย์แม่สิ่งสิบประการรู้เรื่องอารมณ์ลองก็ซ่าเลยลาพูนเนี่ยเขาเรียนมีอะไรชิ่งลองก็ซ่าอยู่ในก็พายอยู่ในก็เจียอยู่ในก็จีอยู่ในก็อาศัยชิ่งไอ้ที่อะไรอารมณ์ที่เขาเนี่ยเว้ยอาจารย์แม่สิ่งสิบเป้ามีสั่ง
မျိုးသားလူမျိုးအဖွဲ့ချုပ် PNLO တဲ့လာဟုမျိုးသားဒီမိုကရက်တစ် CEO LDU အဲ့ဒါအားလုံးကဘိန်းနဲ့ပဲဘိန်းဆိုင်ပြိုးကြီးနဲ့ပဲပတ်သက်ပြီးတော့မှသွားတဲ့အဖွဲ့ကြီးနော်အဲ့တော့ဟိုဘက်ကကြတော့တချို့ကကြတော့လောင်ကစားယုံနဲ့အကြမ်းမစစ်ကောင်စီနဲ့အယောစားရှိတဲ့အဖွဲ့ကြီးဘာလို့လောင်ကစားယုံကအရန်ကိုကျွန်တော်တို့အလောင်းကစားလုပ်လို့ကောင်းတော့ဗျာတည်မလားသူတို့တိန်တောင်းထောင်ကြီးခြားကြတာကိုအဲ့လိုမျိုးတွေမှာအဲ့တော့အချမ်းမစစ်ကောင်စီနဲ့အယောအစားရှိတဲ့အဖွဲ့တွေလေ။နောက်ကျန်တဲ့အဖွဲ့တွေကြတော့သူတို့ကဘာလုပ်လဲ။ဘိန်းဆိုင်မယ်ဘိန်းချမ်းမယ်လေ။ဒါပဲ။နိုင်ငံကြီးကဘမ်းပြပဲသူတို့အတွက်က။သူတို့အတွက်အဓိကပါလဲဘိန်းဆိုင်မယ်ဘိန်းချမ်းမယ်။ဒါပဲ။အဲ့တော့အဲ့လိုမျိုးအယောအစားရှိတဲ့အဖွဲ့တွေကဒီအချမ်းမစစ်ကောင်စီနဲ့တွေ့မယ်။လုံးမယ်။နော်အဲ့တော့ကျွန်တော်တို့ကအကြမ်းမစစ်ကောင်စီအဖွဲ့တွေကပေါ့နော်ဒီတချို့ဘုံချုပ်တွေဘုံမူးတွေဘာဖြစ်လို့အရန်ချမ်းသာနေရလဲဘာဖြစ်လို့အရန်ကြွယ်ဝနေရလဲသူတို့ဘယ်ရောက်ဝင်ငွေရတယ်လဲမွေးစေဝါရရပဲမွေးစေဝါရရပဲအများကြီးပဲသူတို့ကိုယ်တိုင်ကုန်ကူးတာနော်သူတို့ကိုယ်တိုင်သွားတည့်ပေးတာသူတို့ကိုယ်တိုင်လမ်းကြောင်းရှင်းတာသူတို့အချင်းချင်းတဲလို့ရှိရင်လမ်းကြောင်းကဖြောင်းနေရပဲမွေးစေဝါတဲတာအဲ့တော့မြန်မာနိုင်ငံမှာမွေးစေဝါမားကတ်တင်းတဲယူပို့ဆောင်ရေးအဖွဲ့ကိုအကြမ်းမစစ်ကောင်စီအဖွဲ့ကလူတွေလောက်တာအဲ့ဒါရှေးရှေးဝေးလိုက်ရှာမနေနဲ့မရှာနဲ့သူတို့ပဲလောက်တာသူတို့အဖွဲ့တွေပဲဒီရှမ်းပြည်အရှိဘက်ကလမ်းကြောင်းတွေသူတို့တဲရမယ်အဲ့ဒီဘက်ကဟာဟိုရခိုင်ပြည်ဘက်ကိုတဲကျင်သလားတနင်္သာရိုင်တိုင်းဒေသကိုတဲကျင်သလားမြောက်ပြည်ဒီကိုတဲကျင်သလားဒီကောင်တွေတဲတာနောက်ဘာမှရှေ့3ကနိုင်ငံဘက်ကိုတည်ခြင်းသလားဒီအကြမ်းမစစ်ကောင်စီတွေပဲလမ်းကြောင်းရှင်းပေးတာသူတို့ပဲလုပ်တာနော်ဟိုစင်တော်မှမကင်းဘူးနော်မွေးစေဝါကိစ္စအင်းနဲ့ပတ်သက်ပြီးတော့မှအဲ့အကြောင်းကြီးကတိတ်ပြီးတော့မဖော်ချင်ဘူးမဖော်ချင်ဘူးဘာဖြစ်ဆော့ဘလူပဲဖြစ်ဖြစ်လေဒါတွေအားလုံးကတိတ်မပြောချင်ဘူးတချို့တော့ကိစ္စတွေအားလုံးကအာဏာရှင်တွေကလူလဲတတ်တယ်ဘိန်းမောက်ကိုလည်းကူးတယ်အာဏာရှင်ဆိုပါလေလူလဲတတ်တယ်လူလဲလူမျိုးသုံးလဲတတ်တယ်ရဲဆက်ဆက်လဲတတ်တယ်ကြီးစားအလုပ်တွေလဲလုပ်တယ်ဘိန်းမောက်ခိုးအလုပ်တွေလဲလုပ်တယ်ရဲရဲဆက်ဆက်လုပ်တာဒ
ဒီအကြမ်းဖက်စစ်ကောင်စီအဖွဲ့တွေအားလုံးကတော်တော်များများအဲ့ချမ်းသာကြွယ်ဝမှုတွေတော်တော်များများရှိရဲ့တော်တော်များများရှိရဲ့မြန်မာနိုင်ငံမှာနော်ကမ္ဘာမှာသူများနိုင်ငံမှာသူများနိုင်ငံမှာနော်သူများနိုင်ငံမှာနော်သူများနိုင်ငံမှာနှစ်လချီပေးပြီးတော့မှဝယ်မှရတဲ့ကားတွေကမြန်မာနိုင်ငံမှာရှိနေတဲ့ရဲချုပ်တွေရဲမှုတွေကပတ်စံကိုဒီလိုဖုံးဆိုပြီးတော့မှပြစ်ပြီးတော့မှဝယ်နိုင်တယ်ကားအတ္တကြီးတွေအကြီးတွ
ตัวเราสิ่งนั้นที่เราก็สังเกตสังเกตจังสิ่งนั้นหลังจากที่จังตัวสิ่งนั้นตัวเราเวนั่นเลยเวนั่นก็เวนั่นเสร็จไม่ใช่มาบอกตัวนั้นก็มาสรุปสิ่งเยอะก็เปลี่ยนแล้วมีรู้มาตัวเราปงสันตัวเองปงสันตานี่ละเว้ยทำไมตัวที่เวนั่นยกเบาเลยยามาเนี่ยก็เนี่ยเวนั่นยกมาเบาบุแต่แกอยากคุยจะเอาไปรู้จักไหมรู้จักไหมยกดีเนาะ มาเลยจะไปเล่าไปเยอะดิตะคู่เรามาเส้นด้านนี้เนี่ยชิวไหมอะไรไม่รู้ดิอ๋อที่เขาเนี่ยมุ้ยสีว่าบลูเทมเลยเป็นอะไรเนาะนี่บลูเทมเลยไอ้แชมป์ยี่สิบแปดประการเนี่ยหูจะขันดีที่ว่าบลูเทมเลยเป็นอะไรดิสเนี่ยสตอรี่ที่ว่าบลูเทมเลยที่เขาเนี่ยคงดีเลยข้าจะรู้จริงข้าไม่รู้ดิเส้นสามนี่เนี่ยอันนี้เอาการีวารีตัวอะไรพิจารณาอย่างไรมาละเจ้าหน้าเนี่ยมาละไอ้เดี๋ยวมาเป็นผู้ริบายเนี่ยป่าวอะไรไป ข้าจะรู้เช่นตัวรู้สึกการีป้อนเนี่ยมั้งล่ะไอ้เดี๋ยวมาเลยเป็นผู้ริบายเนี่ยป่าวอะไรเนี่ยมาในงานมาที่เป็นผู้ริบเตะเรื่องนั้นเจ้าหนี้อารมณ์สีมันก็เกิดไปอะจำไม่สิ่งของสิ่งไปเลยเป็นผู้เป็นมาเช่นเลยตัวรู้ดีเนาะตัวรู้ดีเอจำไม่สิ่งของสิ่งไปก็ดีเช่นยี่สิบปีที่ได้มาเป็นยามาเป็นลูกเช่นเดียเป็นยามาเป็นผู้เป็นแม่เป็นลูกเล็กเดียวตัวรู้ก็ตีส่งไอ้ที่ยารีอารมณ์ไอ้ที่มาสิ่งนี้เด็ก แล้วนักการเงินปูบ้างมีรู้มาตัวรู้ดีกว่าวิสัญญาสารุ่ยเจ้าคุณแม่ว่าเดี๋ยวเราอยู่จันทร์เราเดี๋ยวเราอยู่ไหมไอ้ที่เพื่อนเราเนี่ยใช่รู้จริงหรอจำไม่สิ่งของที่เพื่อนคนเนี่ยใช่ตัวจริงเพื่อนเราเยอะเนี่ยตัวเราเหงื่อที่กันเลยมุ่ยสิว่าไปเลยจังการเนี่ยผมอยู่ตั้งเนี่ยน้องกูก็เหงื่อเลยมุ่ยสิว่าไปเนาะมุ่ยสิว่าไปแล้วตีลูกว่าสิ่งกันยังกูมาชินเลยตีลูกว่าสิ่งกันกู แต่แกอินเทอร์เน็ตเนี่ยเสียสีดีกว่าดิแต่แกโอ้เลิกใช้ยังไงล่ะเสียสีใครยังไงล่ะตีลูกว่าสิ่งนี้ประมาณไหนยังได้กังวลตัวนี้เลยมุ่ยสิว่ากงดินาการีเนี่ยมีอะไรสิดีเนาะอันนี้กิจสัญญาเนี่ยมีอะไรสิดีเนาะเจ้ากี่ดูรู้ละแต่คันที่เลี้ยงลูกสิงกงดินานี่ที่เราพามีอะไรเด็กลูกสิงตะเคียนเปล่าเนี่ยมุ่ยสิว่าเราเจอไปแล้วจันทร์รุ่ยอะไรฮะเราว่า เออแต่อเมริกาเนี่ยไดงกงกงดินาเนี่ยมุ้ยสิว่ากูรันดิชีเนี่ยมาเนี่ยกันมานี่ไดงกงกงดินาเนี่ยกูนี่เนี่ยก่อนเนี่ยมีอาชีพนี่ไดงกูมุ้ยสิว่าเล่าเรื่องเนี่ยก่อนเนี่ยมีอาชีพแล้วประมาณเนี่ยมาในงานเนี่ยอดีตก้าวเหงื่อเนี่ยมาเลยที่มุ้ยสิว่าเชื่อเปลี่ยวดารีเนี่ยปัตตาประมาณอดีตก้าวพี่นี่ก็ใช่ในชีพอะไรอยู่เราดีเชื่อจีเนี่ยชีพแบบการตัวเราไม่มีอะไรเลยอันนี้อารมณ์อยู่เลยเนาะ เออขมิ้นรู้อาจารย์ไม่สิ่งสิ่งเอาไปรู้เลยจันโอ้ยไลฟ์เอามาคอมเมนต์ไปเยอะมากเลยพี่จันโอ้ยพี่เรื่องสูงยี่เนี่ยพี่เอามันตัวเอาจันโอ้ยไลน์จันโอ้ยตีบิดาขมิ้นรู้คอมเมนต์อยู่จันโอ้ยเอาไลฟ์เอาหนีบุจันโอ้ยมาเชื่อมิชิวเข้าไปละเข้าไปละเนาะเออขมิ้นรู้เอามาคอมเมนต์อาจารย์ไม่สิ่งเอาไปรู้เลยคอมเมนต์ในไลน์ยี่เดบัพพี่เดนยับพี่เดนยังไม่เอาลาดได้ใครเลยมาสกูลาดได้ใครเลยใจเด็กขมิ้นรู้ลาดได้ใครจันโอ
ก็ยูมาใส่ด่ะภาษาเจ้าเนาะเกี่ยวเลยเจ้าเนี่ยขมยาลูกเอามาฮีเรียหายด่ะมียาอยู่ที่เวชีเข้าไปละไอ้รู้ไม่โอเคสั่นดิ้งกูอาจารย์มาสิ่งสิ่งปากกานี่ประมาณเล่าไปเลยเนาะอะไรมิวไอ้รู้อาจารย์มาสิ่งสิ่งเนี่ยรับด้วยไม่เอาไปเลยสัวสัวเทนจีมีเนี่ยเป็นยังไงเป็นยังไงเป็นใส่ดูมือมีเรื่องงานก่อนนี่ลาจีนวะ อาจารย์แม่สิ่งสิ่งเนี่ยยังยังโลจีนี่เลยสุดแล้วก่อนนี่น้องกูมาบาซิบวายเลยเดี๋ยวเลยบาลีเลยเดี๋ยวเลยสุดข้าเรียกพ่อพี่อะไรด่ะที่มึงไม่จีด่ะอาจารย์แม่สิ่งสิ่งเนี่ยแอนซีเอลนั่นมันลาทูจีมาเนี่ยสุดเลยเสพเพลเราชีเอลีเสพเพลเราก็เนาะขมยาลูกยังน้องกูก็บาลีเลยสุดจุดว่าข้าเรียกเปล่าบีอาทิตย์มึงไม่จีด่ะที่จีจะเอามันรู้ละอาจารย์แม่สิ่งสิ่งเนี่ยขมยาลูกเลยดีพลูอโยซานิชีเดี๋ยวสุดข้าเรียกชาวญี่ปุ่นเ
Pain the mari, luta the mari, jida the mari, pain mong hood the mari, kamaru bada kamaru, nyen chain loja, loma veli kamaru ara bale. Kamaru, mille, mille sale, guangale sale, gua ero nile, no, mille, paine bata bisale, guangaru, a jamase gonsi zan, le paine sale, gua, lagua, and see lemma to me guan nyen chaibo. Jamma pitchy, diani roma yare, and yabu mille, you guangaru le jume gua. Nagaru, naru, a jamase gonsi aro, lanyoni shime me gua. Oh, jangan pinjai tiga minit dah terjun ala, no, bingar di seti ubu jen ala ku, no, nama malusi, tenen ayat di dani pada ulo bimala, tiluwa segan ini tiga terjun ala, ha, beri ubu terjun ala, ngaru ngaru acam esok kau siaro, tilu mew bing lanjau ni, no, minu bing piu bing mew ini pada biroma, mui siwa sejauh si ini pada biroma, ngaru lanjau ni simpe me ku, no, hello, minu ala. ยิ่งเช้าก็ฮารุเลยยิ่งเช้าก็ฮารุเลยอาจารย์แม่สิ่งของสิ่งสอกูดว่าบ้ามันไม่ใหญ่บ้ามันไม่รู้ตัวยามาลูกด่าอาจารย์แม่สิ่งของสิ่งสอกแม่ตู้ด้วยจะมาลูกด่าเนาะข้างนอกก็มีสิ่งอะไรไม่รู้ชอบมันด้วยเนี่ยที่อาจารย์แม่สิ่งของสิ่งจะบูรุษว่าได้เกิดเฉลี่ยดิมันเลยกูดว่ามันใจบ้ามันไม่รู้กูด้วยอาตายมาสายบ้ามันไม่รู้เกิดเกิดจะลองไปลองจะบูไม่เอาอะไรหนูส่งเงินหนูจะบู คู่เลยอันสิ่งเดียวพอเสร็จไปเลยนายเงี้ยมาเก้าเนี่ยเช่นมาพาลูกมาเลยแต่ละเนี่ยมาในเกี่ยมันนายเงี้ยสุดยอดตัวเลยข้ามาตั้งชื่อเลยถ้าตรงนั้นเลยอะไรแบบเป็นอยู่เนี่ยพัฒนาประมาณสองสามปีประมาณอาจารย์มาสิ่งของสิ่งเดียวเพราะฉะนั้นอันนี้ให้เปลี่ยนชาเกะที่เราเวลีอันนี้เสียแบบการเชื่อมีมาชินเนี่ยแต่สภาพเราเก่าเลยยังไม่รู้แบบพี่เก่านะอันนี้อันนั้นชินเนี่ยแต่ที่เนี่ยมีสภาพประมาณสองหัวพี่เก่านะคู่เลยตั้งชื่อพี่ตรงนั้น
ောင်းလိုင်းရဲ့အုံတော်ထဲမှာ900တန်းရှိဘယ်လိုမျိုးအသက်ရှင်ခဲ့တယ်လဲအဲ့ဒါအတူအတူနဲ့မှရှိရနော်900တန်းရှိဘယ်လိုအသက်ရှင်ခဲ့တယ်လဲ900တန်းရှိဘယ်လိုလုပ်ခဲ့တယ်လဲအဲ့ဒီအတိုင်းသူပြန်လိုင်းကြောင်းပြန်ခင်းတာအဲ့ဒီအတိုင်းပြန်သွားတာအခုသူနဲ့လာတွေ့တာလဲအဲ့လိုပဲအဲ့ဒါ NCA မဟုတ်ဘူး NCA ဆိုတာက NCA ဆိုတာကဘာလဲကောင်းစင်လေးတာတတ်တာတကယ်တော့မဟုတ်ဘူးသူတို့ရဲ့ရှားမှာရှိနေတဲ့ကိစ္စတွေအားလုံးကငွေစေဝါကူတန်ရောင်းဝယ်ရေးကိစ္စတွေမှာအဆင်ပြေအောင်လို့သူတို့စာချုပ်ချုပ်နေတာဒါပဲကုသွားကြည့်လိုက်ပါလားနိုင်ငံကြီးမြန်မာနိုင်ငံကြီးမကောင်းတဲ့အချိန်မှာရှမ်းပြည်နယ်အရှေ့ပိုင်းကဘိန်းဆိုင်ပြိုးမှုတွေပိုပြီးအများဆုံးလုပ်လာတယ်အခုနှွေဦးတော်နိုင်ဖြစ်လာတဲ့တောက်လျှောက်မှာနော်ရှမ်းပြည်အရှေ့ပိုင်းမှာဘယို့အသိဆိုင်တာပပဆဆဆိုင်တာရရဆဆဆိုင်တာအဲပြီးလို့ရှိရင်ဒီလားပြည်သူတွေကိုဂျင်းထဲပြအောင်မယ်ငါဒီဘိန်းဆိုင်ခင်းတွေကိုတော့ဖြက်စီးပစ်ပါတယ်ဗာပစ်ပါတယ်မီးရှို့ပြပါတယ်ဆိုတော့လာအောင်မယ်သူတို့မီးရှို့ပြတဲ့အချိန်မှာသူတို့အများကြီးရှာပြီးသွားပြီသူတို့မီးရှို့တဲ့အချိန်မှာသူတို့အများကြီးရှာပြီးသွားပြီသူတို့အများကြီးအိတ်ထောင်တွေထည့်ပြီးသွားနော်လာဝိုင်းကိုတန်းချူတော်လို့အာဒီမှာမွေးစွားလေးအာကြိတ်ပြမယ်ဟိုကလုတ်ပြမယ်ဘာစလောင်းမှာအဲ့ဒါအများကြီးရှာပြီးသွားပြီအများကြီးအိတ်ထောင်နဲ့ထည့်ပြီးသွားပြီအဲ့ဒါအမြန်မာနိုင်ငံမှာမွေးစွားနဲ့ချမ်းသာနေတဲ့ကြော်ဝါနေတဲ့သူတွေအားလုံးအများကြီးဒူးနဲ့တည်ဒူးနဲ့တည်ဒီအကြမ်းမဆစ်ကောင်စီနဲ့လက်ဝါချင်းရိုက်ပြီးတော့မှလှုပ်နေတဲ့ကောင်တွေအများကြီးရှိဒူးနဲ့ဒီအဲ့ဒါအဲ့တော့ငင်းချိုင်ငင်းချိုင်ကြီးဆိုတာ NC ဆိုတာထင်ကြီးမြင်နေတယ်အဲ့ဒီအကြမ်းမဆစ်ကောင်စီနဲ့လက်မှတ်လာထိုးမဲ့သူတွေအဲ့ဒီဆယ်ဖွဲ့လုံးကနှစ်ခုရှိတယ်မွေးစေဝါကိစ္စနဲ့အဆင်ပြေနေတဲ့ဒီမွေးစေဝါရောင်းဝယ်ရေးကိစ္စနဲ့အဆင်ပြေနေတဲ့အဖွဲ့နဲ့လောင်းကစားကိစ္စရင်းနဲ့ပတ်သက်ပြီးတော့မှအပေးမြနေတဲ့အဖွဲ့နဲ့အဲ့နှစ်ဖွဲ့ပဲရှိတယ်အနှစ်ချုပ်ကြည့်လိုက်အဲ့နှစ်ဖွဲ့ပဲဟိုးမြောက်ကြီးကောင်ကြီးကလောင်းစားယုံကြီးရှိတယ်လောင်းစားယုံကြီးရှိတယ်အဲ့လောင်းစားယုံကတိမ်တန်းတောင်းနဲ့ချီပေါ်မှာချနေကြတာအများကြီးပဲအဲ့ဒါလေးကိုသူကအဲ့ဒါလေးပေါ့အဲ့လိုလေးရှိပါတယ်ခင်ဗျာအဲ့လိုလေးရှိပါတယ်အဲ့တော့ဒီခန်းချုပ်တွေရဲ့အားလုံးရဲ့အပေါ်မှာလည်းတရုတ်ကွန်မြူနစ်လည်းရှိသေးတယ်တရုတ်ကွန်မြူနစ်ကလည်းအပေါ်အနေပေါ်မှာကြီးစိုးထားအဲ့တော့အချမ်းမစစ်ကောင်စီရဲ့နိုင်ငံကြီးကကြီးစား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 
Jesus tamari, Jesus luda tamari, Jesus apui, Jesus ne buat atas sini ne apui, Jesus bawa zaman ini tuar eh, awak masih ni sedari ada supaya tanya apa, no awak tu ya lah awak awak cuma sini sedari ada supaya tanya apa, kebo supaya tanya, no, lada ada masuk buaya, no. Nabroma, yuyin li kaya bi tan biu tan wun, ta sao ne sura pong zan biu ne. No, sopya tan. No, sopya tan ya. Apo ma, di jamasik onsi li pelung yu si chan tale soa, turu ma ma tira, nam le la. Pahle, tariya turu benyam mi ba ma le piya. Jamasik onsi bi ta le laingan li dia ma niya ne kao niya lo. Jamasik onsi li nao kwe ma chi ni le, la mei kei sa li, turu au chi ma chi ni le, seta li, pelu lu ti me. Tidak kau ni arah tidak, no, mabiau. Acam masa kau ni apa ni di bengkul ni, esan ni pada belum mati. Tidak kau ni, amian di sini terus sedar tema, mabiau. Terus alam itu ada ini dah, dah lah. Lewa mabiau. Alam itu. Elok minu hubungi siapa kau ni alam, minu pelau ber minu ngau langtai kai tai kai, minu sausya kau, kue lah, kue lah. Sosial garo kuih lah, minu aja masih kau di kalu mesure, sepuh ya, balu asen tanzal le, balu luzam yuri le, balu pungzam yuri le, so terkali tu bilai dah le. Siapa? Minu aja masih kau si ni lah doma, NCA, lama lantu mesure, sepuh ya, naujang ni dia bawa, hal ini lakukan satau de, minu aja masih kau si ni balu ayo zari si de, balu lantau ni kene sure cawan ni. Kahre tu lagi dah, lama lah, hmm? Ada ansi semang muda, balik minum ada ansi lu nak dekat kau ni macam ni, tapi mau ku kuda yang wei ini, langsa kisah ni. Bukan sahaja Yesus yang kau sendat, ansi Yesus bilang mah kau sendat, bilang mah minum lima tujuh jam ni. Yang lalu, pada ansi Yesus aku kemarin lalu kau sendat ni, pemau ku kudan yang wajib, pemau ku kudan yang wajib ni, no, langsa kisah ni, tu juga bukan sahaja Yesus pun yang tujuh jam ni, sebab kemarin tu pada kemarin lalu ayat sepuluh ni tujuh jam, ansi Yesus kau sendat ni, kemarin lalu di ada cinta ni. Ansi ini kemarin tu tujuh macam kisah ni, nak kau ni, paham tak cari? Ayo, sana kemarin tu ini. Baca ni, siapa ni? Di di apa ni? Adi adi UWSB lo, SSB lo, NDAA lo, apa nama RCSS tu? Siapa ni? Eh mah, PNLO lo, dan LDU LDU lo, adi apa ni? Tua cili lepas. Teru, bayi mana saya dah li? Bayi mana saya dah? Bayi mana gula? Di zaman sekarang ini buah mula dah ni, di kisah ini, tuan ni. Ada apa le? Apa ansi le? Jangan apa ya lo, langsung kisah. Ansi mah bu, kalau muisi wa kuda yang wah ini, langsung aku. Langkah saya kisah suni time ini sura kisah itu, hobi lah. Ansi sebelum mana rukah atau macamane, tidak siapa kaum. Tapi kalau ajar masih kaum sih, ni ansi sura ni cah ini ni, bawa betul. Cini. Kalau kalau ajar masih kaum sih ye, ni cah suni buat tempat lana kain sepuh ye, naujang lili atau tamu lili siapa, no? อะไรอะไรเลี้ยวจะเอาไปยาบีดออกมาไปเลยอาเซียมาขมารู้ว่าไปเลยขมารู้จะมาสิ่งของเสียเช่นเที่ยวไม่บอกอะไรจันโอเน่ได้ได้ดีแล้วนะการนี้อารัวถ้าอยู่เช่นว่าเลิกไปเลยถ้าจันโอเลิกไปเลยสุดยอดมาไปเลยอาเซียมเลยขมารู้ว่ามาเล่นดีไปแล้วมั้งล่ะหืมเล่นจ้าเล่นจ้าเล่นจ้านะเชื่อไหมเชื่อบุ เนาะส่วนเนี่ยแต่ชอบเสียงวันเจแรงจ้าละแรงจ้าละแรงจ้าละแรงจ้าขนาดไม่เชื่อหรอขนาดเลยตั้งมาเราด่าเลยยังไม่เอาเนี่ยเนี่ยลิปยันจีแล้วไม่เชื่อเนาะขนาดเลยเนาะก็เลยก็จะดี
เลยนะว่าปัปปัสสะเลยมีรู้มาในงานว่าโอชูจาระมัตยาโตกิสาริโอเนี่ยปัตตบีอภิยูชินีเนี่ยจามาสิกังสีลูตัมบุรีโกจุโนนีเนี่ยจามาสิกังสีโกอาเซียมาเนียปิรูยามาเลยลูทินดาลาเดนิอัลลูตันทบอมยูรีเนี่ยอาเซียมาชินีเนี่ยวุนิจูติกาสุนุจาระไตมินจาระอคามาสุนุจาระไตมินจาระอคามา อาจารย์มาสิกองสิเนี่ยปัตตะเดลูเรโกอาจารย์มาสิกองสิเนี่ยปัตตะเดลูเรโกอาเซียมาเนียไปไม่รู้ที่นี่ละมันนั่นเพียงใจที่ละอาเซียมาชี้เนี่ยวันจีเนี่ยปัตตะจอมาปลุกมิวอมาดันสกามิวรีที่ลานเนี่ยสระอาจารย์มาสิกองสิวสับบีเอเยียอยู่ตัวกูที่ลานเลยอาจารย์มาสิกองสิวสับบีเอเยียอยู่เลยไหมอาจารย์มาสิกองสิวสับบีรอมาปูวิพีอาไปเลย อาเซียนในกามาอาจารย์มาสิกองสิโกเนียปีเรนในงานที่ปูวิพีอาเปคันโฮเซงาอาจารย์มาสิกองสิโกเนียปีโฮเซงโกพีคันเลยท้าเวอารมณ์อยู่ลูตัตมาริสเนาะลูตัตมาริโกเนียปีเรคมาฮบะลูตัตมาริโกเนียปีลุมยาโรลูตัตมารีเนาะลูตัตมารีเนี่ยลูดาจินสานาทาวราจินีเนี่ยพม่ามุสัยเนาะลูตัตมาริโอ ตัวพี่รู้มั้ยเนี่ยพี่รู้มั้ยเออฉันรู้ดีที่ไปกันสาวยิ่งเชื่อเลยมั้ยในงานยี่เลียในเนลี่เซนปีตัวเลยแกคุ้นสูรุ่งเช่นฉันรู้เดนิดเดนิดจ้าลงมาเนี่ยมาในแกมาเพนิอารีเพดีตานี่มาบาริพิเกตเลยพลูริพิเกตเลยสปะฉันรู้ทนายสาสงฉันรู้ทำเปียวบีไหมเนาะเปียวบีไหมแต่ใครเนี่ยเลยอะไรเว้ยเปียวบีไปเนาะไอ้รออาเซียนชินีเลยฉันรู้ทำเปียวไรบี จำไม่สิ่งสิ่งนี้ปัตตะเดจจำได้เลยจำรูปย้อนไปคุณยามาตั้งนายงานลงชีเนี่ยปัตตะเป็นมาจำรูปย้อนไหมเช้าคุณยามไปด้วยมาสาวองศิษย์เปล่ามาเช้าบ่ายเลยแต่ยามวันจำไม่สิ่งสิ่งเดียวกับสิ่งแรกจะสาวองศิษย์จะนัดเอาหนีบากูทุกคนมาพิเวทิ้งจุดท้ายลุติยามาเลยหนีไปเนี่ยนับปีบาทเป็นปุ่มอาการต่ำสีสายงานไล่เดลุติยามาเลยคุณยามยามาในงานมาอยู่กูรำไม่ยับไปด้วยมาสาวองศิษย์เปล่ามาพิบาร์เลยแต่ยามวันจำไม่สิ่งสิ่งเดียวกับสิ่งแรกจะ
ဒီမှာပြုပဲနဲ့ထင်းချုပ်တယ်ဆိုတဲ့အကြောင်းသိရပါတယ်မြန်မာနိုင်ငံစီကုံတဲနဲ့စီလုံငန်းရှင်များအတင်းထန်နေတော့မှသိရပါတယ်ခင်ဗျာအဲ့တော့တရားဝင်အကြံမဲ့စစ်ကောင်စီမင်းအောင်လှိုင်စတဲ့အာဏာသိမ်းတဲ့အချိန်ကလေးကစာအုပ်စီတင်သွင်းမှုကချော့ချရမယ်ဆိုတဲ့မူဝါဒကိုချမှတ်ပြီးတော့မှဒီခေတ်လုံးကလွတ်လပ်တော့လွတ်လပ်စွာနဲ့တင်သွင်းခွင့်ရတဲ့စာအုပ်စီကိုတက်လာ စာအုပ်စီတန်းချိန်9000ခွင့်ပြုရဲဆိုတဲ့အကြောင်းယခုအင်ဒိုနီးရှားကစာအုပ်စီပြပါတင်ပို့မှုပြင်လိုက်ပြီဆိုတဲ့အကြောင်းနောက်ဆက်တွဲအဖြစ်မြန်မာနိုင်ငံအတွင်းမှာစာအုပ်စီပြက်လက်မဲ့အရေးကြုံလာရခြင်းဖြစ်ပါတယ်အကြမ်းဖက်စစ်ကောင်စီစစ်တပ်ကစီလက်ကျန်စီကံများအတွင်းမှာစာအုပ်စီတန်းချိန် 1000နီးပါးကိုလုံးဝထုတ်ခွင့်မပြုတော့ဘဲထိန်းချုပ်လိုက်တယ်လို့သိရပါတယ်နော်အဲ့တော့တရားဝင်အကြမ်းဖက်စစ်ကောင်စီမင်းအောင်လှိုင်အာဏာမသိမ်းမီကမြန်မာပြည်အတွင်းမှာစာအုပ်စီလွတ်လပ်စွာတင်သွင်းခွင့်ပြုခဲ့ပါတယ်တနည်းကိုတန်းချိန် 300000တာကိုတထောင်900ကနေ2000ကျပ်တာရှိခဲ့ပါတယ်အခုတရားဝင်အကြမ်းဖက်စစ်ကောင်စီစစ်တပ်ကအာဏာသိမ်းပြီးတဲ့နောက်မှာတော့ကြည်ရင်းပြပါတွင်တွင်ကုန်သွယ်မှုလုပ်ငန်းတွေကိုတရားဝင်အကြမ်းဖက်စစ်ကောင်စီကဝင်ပြီးတော့မှထိန်းချုပ်တော့စာအုပ်စီကိုတက်လာကိုတန်900000တာတင်သွင်းမပြုပါတယ်အဲ့ဒီမှာအခက်အခဲတွေစပြစ်တာပါအခုဆိုလို့ရှိရင်တော့စာအုပ်စီတပိတ္တာကိုပြီးခဲ့တဲ့အီပီလန်ကတထောင်ကျပ်စီးဖြစ်
ตัวเนี่ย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 เนี
ก็จำไม่ใช่กองสีเนี่ยเป็นแบบกุหลาบสีด้วยจงเนี่ย
นี่ที่มีมาเนี่ยปัตตาเนี่ยมีบ้านยี่กูมาลมาเรียร์เราไม่ปูบ้านเนี่ยเจ้าแต่ไหนสมบ่เนาะที่ซีเวจเนี่ยโซลูชันเนาะเจ้าที่บ้านเรามันจะเราเลิกไปไหมเราโก้เอ็มมาชัดเดสซีบ่เนาะซีซาตัวตับผ้าเออยูเรียซีบ่ยูเรียซียามะเออเจ้าเราเราที่บ้านเรามาโอเคยูรู้อันเดสโซลูชันเนาะซีเลิกไปไหมเออนี่ที่มีมาปริตาเดียร์เราซีโรยที่อันนี้ท้าวชาวเตลุยาร์เอาไปละที่อันนี้เรามาที่ตับผ้าเวทเอาไปละ ตัวเดลิดาเลยเลยอะไรมีเรื่องเชี่ยอะไรมีเรื่องไทยเอาไปดูยังเออคุณยี่เปิลุยาร์เราอันนี้เอาไปเมื่อคุณยี่เปิลุยามะพระเจ้าเลยสิว่าไทยเซโนพิมพ์ไหมลิไทยเซโนพิมพ์ไหมเอ๊ะยี่มันอะไรกันมาซีเซโนลาวากูทุกข์ยาวไปสโลชินเนาะที่บ้านมาเราที่ซีทรูซีฮิราบุเนาะยูริอาซีฮิเลมเอ๊ะเกิดสาวชิโร่เนาะไอ้เราซีเวจเนสโลชินเนาะที่จะชะดอกคุณยี่เปิลุยามะเนาะเอาไปละเออกว่า กูเองมาท้าเจเนสโลชินต้องพาลีพาอะไรอยู่ท่าเราเนาะอะไรอยู่เลยเราท่าไอ้เราซีเวจเนสโลชินอาจารย์ดีซีเนี่ยปัตตาประมาณนี่เตอร์อะไรดีเตรียมไปไหมฮอบบี้ละเนาะยูริอาซีเต่าเนาะนี่เตรียมมามีบ้านยี่กูมาลมาเลยเราเอาตั้งใจจะมาดูว่ายูริอาซีเต่าเอาเราไหมการเรื่องตัวดูซีซีตาดีอันนี้ยูริอาซีเนี่ยเต่าจ้าเอาเรา ปกติเนี่ยเมื่อไรเนี่ยอุปโภคมาเยอะอุปโภคสอดที่ชาวเนี่ยอยากเอามุดอุดรกูคิดแค่เด็กเข้ามาที่สมาร์ทปกติเมื่อไรเนี่ยอุปโภคมีเนื้อมาเยอะอุปโภคสอดที่ชาวเนี่ยอยากเอามุดอุดรกูคิดแค่เด็กเข้ามาที่สมาร์ทปกติเนี่ยที่ตานกับกูจะพูดกันนี่รู้มาตรงทุกอย่างท้าวเลยนะใช่ไหมเป็นกูหลานเลยจำไม่สิ่งเก่าสิ่งเนี่ยดูดีอาเจมไม่สุดท้ายแค่ไหนตั้งลูกจำไม่สิ่งเก่าสิ่งสิ่งการะที่ใครมุ่งเรื่องชีวาเลยสักการณ์ที่ตาจีจำไ
ပြီးတော့ဒီနေ့ကျွန်တော်တို့ကဘာလို့ဒီနေ့ကျွန်တော်တို့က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 ဒီနေ
ဒီလိုမျိုးပြီးတော့မှာကော့ဘရာစစ်ကြောင်းမှာတပ်ဖွဲ့ဝင်များဖြစ်ပါဝင်နေပြီဆိုတဲ့သတင်းကောင်းကိုကျွန်တော်အခုဆက်ပြီးတော့မှာစပြအောင်လုပ်ပေးမှာဖြစ်ပါတယ်။ကဲကျွန်တော်တို့အားလုံးကဒီအဖွဲ့နဲ့ပတ်သက်ပြီးတော့မှာယင်းနေခုံနေကြတယ်ယင်းနေလည်းပူနေကြတယ်အဖွဲ့ရှိတယ်အခုဆက်လို့ရှင်သတင်းကောင်းကြီးလာပါပြီ။ရန်ကုန်မြို့မှာဖန်စီခဲရတဲ့ဆိုပြီးမှာသတင်းထုတ်ပေါ်နေတဲ့တက်
ตัวผู้หญิงเนี่ยที่ป่าวันนี้วิสุทธิ์จังแพทย์เชื่อรู้ข่าวต่อกูเช่นยิ่งตัวก็เปลี่ยนแล้วมาเลยคุณเนี่ยฉันก็จิ้มในตัวประกันมาแล้วชาวเยอรมันลุงเอสเลือกอีบีล่ะนั่นเส้นคนนี้นั่นเส้นไอ้เว้ยเช่นมันเล่ามาเตรียมไว้จะมาสกาวสิประกาศเว้นพันบิลมาตัวอู้เปลี่ยนตลาดเดียวสุดมาที่ด้านนี้ก็เปลี่ยนใจอย่างที่ใหญ่แล้วฉันรู้สึกตอนนี้เวลาตัวเด็กอันนี้มาฉันรู้ก็มาถึงงานเราพักไว้พิสูจน์กูช่วยนี่รู้ ตัวเวลาเราตัวพิสูจน์เอกชัยวิทย์ทบีจานาพิบาร์เอเดเราตัวก็อารมณ์ตั้งแต่นั้นไล่ไปเดเนี่ยเราเนี่ยเส้นเนี่ยไอ้หน้าจุดเนี่ยที่วิ่งบ่หน้าอยู่บ่เราคุณหน้าจีเลยถ้าตอนเราฟื้นเนี่ยฟื้นเนี่ยไอ้เราจะต้องไปลงงานลุกเข้าไปเอเดเราไม่ใช่เนี่ยตัวที่ชัวร์เราพังแก่ไปคุณจะนรุตัวไปลงงานลุกยาวเนี่ยมีกูยาวเนี่ยบีไอ้เราก็ประสิทธิ์เจ้ามาจันรุคุชินีบีทีมยามานั่งมาเตรียมเมื่อจะมาสกาวสิสิตาคุสับปีเรามาจ
เนี่ยเนี่ยคนเนี่ยนี่ร้องอ่ะเนี่ยเนี่ยเส้นไหนก็ให้เชื่อมาพิพิธภัณฑ์อะไรกิสานจันทร์รู้ปีดูปีได้อารมณ์เนี่ยยังวันนี้ก็ยังกิสานสิ่งเดียวเลยคุณสรุปเช่นที่มันจะยังอารมณ์ที่นี่ก็ไม่เนาะแล้วพันนารู้มาใส่เนี่ยตัวพันนารู้พันเนี่ยประตูเรียกพันนารู้มาใส่เนี่ยตัวพันนารู้เจ้าเนี่ยไม่สนใจจะมาสิ่งสิบแปดพันนารู้พันเนี่ยประตูเรียกพันนารู้มาใส่เนี่ยตัวพันนารู้เจ้าเนี่ยไม่สนใจจะมาสิ่งสิบแปดพันนารู้พันเนี่
ကျွန်တော်တို့ရတိပြရှင်းလင်းပြောကြလာတော့ဖြစ်ပါတယ်အခုဆိုလို့ရှင်အားလုံးကကျွန်တော်တို့တကယ်နာမည်ကြီးကော့ပရာအဖွဲ့မှာတာဝန်ထမ်းဆောင်နေပြီရှားကမိရှုလို့ရမယ်တော်လန်ရေးစိတ်တက်ကိုဖယ်ထုံးမှာမိရှုလို့များဘူးဆိုတော့စာတန်းကိုကန်ဆောင်ပြီးတော့မှခြေတဲ့ဆန္ဒပြမှုတွေပြည်တယ်များမျိုးနဲ့မှာဆက်လက်ပြီးအောင်မြင်ပါတယ်တရားမွေးအချက်မဲ့စစ်ကောင်စီမေယောင်းလန်စိုးဝင်းနဲ့စုံမင်းတွန်းတပ
lama tanya.
อันไม่จงใครเลยนายไงเชียร์ยานาสุรมาไม่ก็ทุกอย่างก็ใช่เลยพี่นี่รู้ที่ยาวเลยเอาเลยรู้ไม่ช่วยจีตไปเสียจังจำไม่เสียอาณาเชนตอนเลยสนับจามุตไปดีเลยเอาเมียไปเลยแต่งานธรรมการเสียรอยการรอสำหรับจอมันยาตไปจำไม่เสียอาณาเชนิโกสนับจามุตไปดีเอาเมียมาเลยเหนียวเนี่ยยี่สิบจูอาศัยมาเตรียมไว้จำไม่เสียก่อนที่เสียจังว่าสโลชินอ่ะนั่นจริงไม่ใช่เพียงแค่ใจใครใครอย่างพี่รอมาจำไม่เสียก่อนสิบปากกาเสียตาสลิวตีสมัย สกายเนี่ยมีอยู่เนี่ยมาคุยด้านยี่สิบจุดมีอยู่เนี่ยปรากฏเสียจังทุเรศที่เตรียมไว้จำไม่เสียก่อนสิ่งที่กูที่ได้แข่งกับกูอีกตัวเฟรดิกันไม่ใช่เพียงแค่ได้แข่งมุนั่นจริงพี่รู้แก้วอะไรไอ้ที่มาจำไม่เสียก่อนสิ่งที่ปรากฏสลิวอุกาติส่งแก้วอะไรMGMตัดที่ไฟเจ้าจ่าทัพเฮกันนี่รู้มาเจ้าจ่าอะไรขึ้นเนี่ยพี่จีดูคนเสียรอกรายอุตส่าห์รู้มาพัสดุตอนไหนไปพิโรจน์ซีซีเนี่ยเอาเมียมาเลยทวายมิวเนี่ยกิมมูชงยัวนี่มาจำไ
energy phone ni chang atwin pao kwe pi lo ma pi du tu u te song ma le tawe myu ne kin mo chong ywa ani ma ajama sit kaun si top phwe ne edf top phwe phit par le ajama sit kaun si ba ka tu u te song mi tanat tala ya shi le ajama sit kaun si ba ka la nat ji ni ne phone ni chang atwin ma pyao pao kwe pi lo ma pi du tu u te song kae le lo ti ya ma le ရည်စချို့မှာအကြမ်းတ်စစ်ကောင်စီစစ်တပ်စင်းနေမိရှိုးခဲ့တဲ့ငတရော်ရွာမှာပြည်သူပိုင်းနေအင်ကိုလိုမီလောင်ပြာချခဲ့ပါတယ်။မကွေးတိုင်းရည်စချို့ငတရော်ရွာကိုတရားမဝင်အကြမ်းတ်စစ်ကောင်စီတွေကယနေ့မေလ17ရက်နေ့မွန်လွယ်ပိုင်းမှာဝင်ရောက်ပြီးတော့မှမီးနေရှုခဲ့တယ်လို့သိရပါတယ်။ပြည်သူပိုင်းနေအင်ကိုလိုမီလောင်ပြာချခဲ့ပါတယ်။ဒေသခံပြည်သူတွေကနေပြီးတော့မှပြောပြပါတယ်ခင်ဗျာ။တရချောင်းမြို့နယ်ဗဒက်ရွာမှာရှိနေတဲ့အုတ်ချုပ်ရေမူးနေအိမ်ရုံခန့်နဲ့ပြူစောဒီနေအိမ်မိုင်းလိုက်တော်ဝါတိုင်းတွေကို PDF ကရှင်းလင်းလိုက်တယ်လို့သိရပါတယ်။တနေ့နိုင်တိုင်းတရချောင်းမြို့နယ်ဗဒက်ရွာမှာရှိနေတဲ့အုတ်ချုပ်ရုံမူနေအိမ်ပေါ့နော်ပြူစောတိခေါင်းဆောင်နေအိမ်တို့နဲ့ရုံကအပါဝင်မိုင်းနဲ့တော်ဝါတိုင်းတို့ကိုယနေ့နနက်ပိုင်းမှာပြည်သူ့ကာကွယ်တပ်ဖွဲ့တို့ကအတူတူကပူးပေါင်းပြီးတော့မှရှင်းလင်းခဲ့ပါတယ်။အကြမ်းစစ်ကောင်စီရဲ့စီဝိုင်းထောက်တိုင်ဖြစ်တဲ့မိုင်းနဲ့တော်ဝါတိုင်းကိုပြည်သူ့ကာကွယ်တပ်ဖွဲ့တွေကထပ်မံပြီးတော့မှမိုင်းခွဲဖြိုချဖျက်ဆီးခဲ့ခြင်းပဲဖြစ်ပါတယ်။မန္တလေးတငါသမကတပိတ်စစ်ကြောင်ဆရာတွေကအကြမ်းတ်စစ်ကောင်စီစစ်တပ်ကပြုလုပ်မဲ့ဆွန့်ဆန့်စိမ်းလောင်းလူပွဲနဲ့ပတ်သက်ပြီးတော့မှတံငါတော်များမတက်ရောက်ပဲတပိတ်မောက်ဖို့ရန်အတွက်တောင်းဆိုဆန္ဒပြခဲ့ကြပါတယ်ခင်ဗျာတရားမဝင်အကြမ်းတ်စစ်ကောင်စီစစ်တပ်သွေးစွန်းငွေတွေဖျက်တောက်ဖို့အတွက်ကလေးမျိုးမှာပင်မတပိတ်စစ်ကြောင်ချီတဲ့ဆန္ဒပြောင်းတပိတ်တွေအောင်မြင်ပါတယ်ကလေးမျိုးအတွင်းမှာရှိနေတဲ့စစ်ကောင်စီတပ်ဖွဲ့များတရားစွဲနေရကိုကလေးမျိုးအတွင်းမှာရှိနေတဲ့အကြမ်းတ်စစ်ကောင်စီတပ်ဖွဲ့များတက်ဆွဲတဲ့နေရကို CNDF နဲ့ပူးပေါင်းတပ်ဖွဲ့တွေကဝင်ပြီးတော့မှပြစ်ခတ်မှုတွေလုပ်ခဲ့ပါတယ်။အဲ့ဒီမှာအကြမ်းတ်စစ်ကောင်စီဘက်ကစစ်သား9ဦးတေဆုံးခဲ့ပါတယ်။9ဦးထဏ်ရရတယ်လို့သိရပါတယ်ခင်ဗျာ။ရေးစချုံမှာတရားမဝင်အကြမ်းတ်စစ်ကောင်စီကကြေးရွာ9ရွာကို2ရက်ဆက်တိုက်မိရှုဖျက်ဆီးခဲ့ပါတယ်။အဲ့လိုဖျက်ဆီးခဲ့တဲ့အတွက်ကြောင့်ရွာလုံးကျွတ်ထွက်ပြေးနေရပါတယ်။နောက်ရေးဦးရှိကြေးရွာ2ရွာကိုလည်းအကြမ်းတ်စစ်ကောင်စီစစ်တပ်ကထပ်ပြီးမိရှုတယ်လို့သိရပါတယ်ခင်ဗျာ။ကိုယ်ခိုင်မှာအကြမ်းတ်စစ်ကောင်စီစစ်တပ်နဲ့ MNDA ကြားတိုက်ပွဲတွေဖြစ်ပြီးတော့မှအကြမ်းတ်စစ်ကောင်စီတွေဘက်က၄ဦးသေဆုံးသလို9ဦးထဏ်ရရပါတယ်။မန္တလေးမှာတာဝါတိုင်းနဲ့မလွတ်ဘူးဆိုပြီးတော့မှအကြောင်းပြပြီးတာဝါနဲ့ဝိကရတဲ့နေရာတွေမှာအိန္ဒိယကိုပါတရားမဝင်အကြမ်းတ်စစ်ကောင်စီတွေဘက်ကဖျက်ဆီးမှုတွေလုပ်နေတယ်လို့သိရပါတယ်ခင်ဗျာ။ကင်းနီပြည်နယ်မှာရှိနေတဲ့စစ်ချောင်းစခန်းတွေမှာတောက်တုံးရည်တွေလက်ရှိအချိန်မှာပြက်လက်နေပါတယ်။စင်ကာပူမြန်မာနိုင်ငံမှာအလူရှင်များကြီးလက်မီအဖွဲ့တို့ကပူးပေါင်းပြီးတော့မှတောက်တုံးရည်လှူဒါန်းနေတယ်လို့လည်းသိရပါတယ်ခင်ဗျာ။လောက်လုံးမှာအကြမ်းတ်ဆေးရနာရှင်စံကြေးចောင်းသားပြည်သူများခြေတဲ့ဆန္ဒပြောင်းတွေအောင်မြင်ခဲ့တယ်လို့မယံကုန်းမြို့နယ်အတွင်းမှာရှိနေတဲ့အုတ်ချုပ်ရည်မှုရုံးကိုမြို့ပြပြောက်ကြားအဖွဲ့ကဝင်ရောက်ပြစ်ခတ်ရှင်းလင်းခဲ့ပါတယ်။တရားဝင်အကြမ်းတ်ဆေးကောင်စီကခံထားတဲ့ရာအိမ်မှုကြီးခံဝင်တိတ်ဆုံးသူလို့နှစ်ဦးထံရရှိခဲ့လို့သိရပါတယ်ခင်ဗျာ။တရားချောင်းမြို့နယ်ပြည်ရောင်းအုတ်ချုပ်ရည်မှုပြူစောတိနေသုံးလုံးနဲ့ရုံးကန်ကို PDF တွေကမီးလင်းရှင်းလင်းခဲ့တယ်လို့မိုင်းဒက်တာဝါတိုင်းကိုပါထောက်ခွဲပြစီပြစ်နိုင်ခဲ့ပါတယ်။ကင်းနီပြည်နယ်မှာရှိနေတဲ့ဆေးရှောက်စခန်းမှာတောက်တုံးရည်တွေပြက်လက်နေတယ်အဲ့ဒါကိုကျွန်တော်တို့အားလုံးဝင်ရပြကြပါအထူးဒါတိုက်တွန်းပါတယ်မဲခေါင်တရင်ဌာနကအလွတ်တန်းတရင်ထောက်မောင်မျိုးဖန်ခံရတယ်လို့အကြမ်းတ်ပုံမှန်50နှစ်ကကြီးပြည့်အမှုဖွင့်ခံရတယ်လို့လည်းဒါကျွန်တော်တို့သိရပါတယ်ခင်ဗျာမြေပေါ်မြေအောက်အတူချီတက်ကြမယ်ဘုံရန်သူကိုအမြင့်ဖြတ်မယ်ဘန္နာကိုင်ဆောင်ပြီးတော့မှရင်းမပင်စားနေရင်ရွာပေါင်းတော့တပိစစ်ကြောင့်ချီတက်ဆန္ဒပြအောင်မြင်ခဲ့ပါတယ်ခင်ဗျာတန်လင်းမျိုးမှာရှိနေတဲ့ဒီဆိုင်းရဖတာဝန်ကဇော်ထုံးကိုပါကာဖအဖွဲ့ကပြည့်ခတ်ရှင်းလင်းခဲ့ပါတယ်ဇော်ထွန်းမောင်နဲ့ဇော်ထွန်းမောင်နဲ့လာတဲ့ဒီ Honda Fit ကဓာတ်တိုင်ဝင်တိုက်ပြီးတော့မှတိမ်မောက်ခဲ့တယ်လို့လည်းသိရပါတယ်ခင်ဗျာရန်ကုန်မှာအကြမ်းတ်စစ်ကောင်စီမေအောင်လိုင်းဓာတ်ပုံကိုမီးရှို့ပြီးတော့မှဆန္ဒပြမှုတပိတ်တွေရှိပါတယ်ရွှေဘုံမှာကျေးရွာတရားမှာအကြမ်းတ်စစ်ကောင်စီစစ်တပ်ကိုဆန့်ကျင်ပြီးတော့အယူကြီးကိုသာဆက်လက်ထောက်ခံတယ်ဆိုတဲ့အကြောင်းဆန္ဒပြခဲ့ပါတယ်ခင်ဗျာ
ကနေ့မျိုးနယ်မှာအလဲကျုံးရွာမှာရှိနေတဲ့စစ်ကောင်စီစကောင်ကိုဒေသကာကွယ်မှာမိတပ်ဖွဲ့တွေကတိုက်ခိုက်သိမ်းပိုက်ခဲ့ပါတယ်စစ်ကောင်စီဘက်ကတိုက်ခိုက်ရေးဟရင်ဖြစ်ဖြစ်ကူတိုင်းလေလုပ်ခဲ့တယ်လို့သိရပါတယ်ခင်ဗျာဖာကန်ဒေသမှာဆင်းရနာရှင်စွန့်ကျင်လူလူတပိတ်ဆန္ဒပြမှုတပိတ်တွေအောင်မြင်ခဲ့ပါတယ်အနန္ဒီပါတီဝင်တွေကိုတပ်ဖြတ်နေတဲ့တွေးတာအဖွဲ့ဆွန်ရ
ကျွန်တော်တို့ရဲ့အကြံပေးစီကောင်စီနဲ့ပတ်သက်ပြီးတော့မှာတော့ရှုံချပါလေအကြံပေးအဖွဲ့စီ၅ရာကျော်ကတရုတ်သမ္မတထံပြေးပို့တဲ့အဖွဲ့ပေးစာမှာပူပေါင်းပါဝင်တဲ့အဖွဲ့များတူဝါလာလာကိုဒါကျွန်တော်တို့တွေ့ရပါတယ်ခင်ဗျာရှင်းလင်းမြေရိုးတခြားမှာတရားမဝင်အကြံပေးစီကောင်စီတို့ဆက်တုံးစီတင်ဆောင်လာတဲ့အမြင်ရင်၄စင်းကို ကျမပင်မျိုးကိုဥတီလာတဲ့အကြမ်းဆက်ကောင်စီရှင်နဲ့မိုင်းချပြတ်မိုင်းဆွဲတိုက်ခတ်ခံရပါတယ်မိုင်းဒီတာရဲ့စင်တန်းအခုနက်နက်မှာဒဏိနက်နက်မှာပေါ့နော်ဒါရက်တန့်ထားရတယ်ပေါ့နော်ဆက်ပြီးတော့မှခီးတွားလို့မရတဲ့အစင်တီဖြစ်ခဲ့တယ်လို့သိရပါတယ်အခုချိန်မှာကျွန်တော်တို့ဒီတရားမဝင်အကြမ်းဆက်ကောင်စီနဲ့ပတ်သက်ပြီးတော့မှပြည်သူလူထုရဲ့တရားစင်ခြင်းဘယ်လောက်ထိဖြစ်နေတယ်လဲဆိုတော့ဟ
ตัวเนี่ยเจ้าเมื่อจะมาสิ่งสิ่งไม่เอาเลยยาสูบข้าวต้มไม่เอาเลยมาเตรียมตั้งหาเลยเอ้ยแล้วก็ช่างอเมริกาสิ่งไม่เอาเลยยาสูบข้าวต้มไม่เอาเลยมาเตรียมตั้งหาเลยเอ้ยแล้วก็ช่างอเมริกาสิ่งไม่เอาเลยยาสูบข้าวต้มไม่เอาเลยมาเตรียมตั้งหาเลย เอ้ยแล้วก็ช่างอเมริกาสิ่งสูงเสียกูอันนี้จีก้ายาวชาเลยสิบาร์เลยง่ายจ้ะด้วยมากันละด้วยมาทอนาตงเดียร์สิทาวาบิคุณยาในงานจ้าทำยาบ้านเสียมยาเฮียนีวาเลยอันนี้จีสิมาเก่งกูภายในเนี่ยจีนิมุนามุวุนิธานาปีรอสุวุนิอุตินทนายก็แต่ยังไม่ทันได้ทบยาทาวาเลยสูงเสียยาวชาบัวและสิเชมาต้องมุดบงแค่เอามีนีวาบิคุณยาเสียยาวเฮียมุเอจิงเอจิงหาเราเจอสิบาร์เลยแต่เสียยา ไก่น้องเจ้ากูนั่งเงินจ้าทำยาก็ไหวบ้านเลยเจ้าเจ้าเจ้ามีมาหนังเงินตาอับจิ๋วสนุบีนั่งเงินจ้าตาขยันเลยดูมีมาปีบ้านนั่งเงินจ้าทำยาดำมากะปีบ้านนั่งเงินจ้าทำยาก็เลยเชียร์เวลทาร์เลยดูตียาวันเลยเชียงกูเอี้ยนแล้วมาชินีเลยช่างมาสั่งเลยตียาวมึงจะมาเสกองสีลุตตาตมาไม่เอาไรก็มาเดียวเต็งทาร์เลยนั่งเงินเอาไปนี่เองเพียบไปมีแต่ยืนยิ้มสุยาอันนี้จีก็อเมริกันดอลลาร์เซตันซีโนตัมมาไล่ปีละมาดอลลาร์เซตันกูสุเชียร์ตัดเต
ตัวเราตัวมาทอลาตัวนั้นยาสีทาวาบิปเนี่ยนี่มันยังไงตัวเว้ยมาจำมาสิ่งสิ่งที่เซียนนี่มาสูรุษีเนาะนั่นเซียนเชี่ยวมาเอาตัวเจ้าวุ่นเจนจ้าจ้าส่งเนี่ยสิ่งนี้ไปเออจำมาสิ่งสิ่งที่เก๋นั่นไงมาสับปีรมาตัดเส้นนั่งปูมิสิบูนะตัดเส้นนั่งปูมิสิบูตัวเราบาลูเดบาลูเดเลย เป็กว่าที่ทัชชี่เดเลยพารีสเซลล์เดเลยสิวะถ้าจันนรูปีดูรูตีเนาะอะไรมั้งเราตัวรูปพารีสเซลล์เดเลยเป็กว่าที่ชี่เดเลยพารีสเซลล์เดเลยพารีสเซลล์เดเลยเนาะอะไรมั้งเลยเอาไปละเนาะอะไรมั้งไอ้รอที่จะมาสิ่งสิ่งที่เส้นทางที่พารีสเซลล์ตัวมัน ตัวนี้ดูมันเสพไปอะไรน่าจะมาพายเรือสวัสดิ์จันทร์รูดับเปล่าเลยดิที่จะมาสิ่งสิ่งนี้ดูมันเสพไปปีนี้เสพไปอาเซียนมาเลยยังจะไม่ใช่รู้มายังจะไม่ใช่ที่จะมาสิ่งสิ่งนี้ไหนบุชิละไม่ใช่บุชิโกไม่ใช่ละไหนจะจางโกไม่ใช่ปีดูอาโกเชนโกไม่ใช่ตัวกูตัวฮูลาวาบิตาลาวาบิสุบรมะอนาคต เก่าตีน่ะน้องสาวไม่เอาเลยสบยาตัดยาเสพติดยาวอะไรประตูสบยาตัดอะไรอาณาตึงเชี่ยมาเลยสุดเลยไม่เอาเลยสบยาตัดอะไรกี่ละพี่พี่เจนสบยาตัดอะไรพี่พี่เจนมาเลยสบยาตัดอะไรลูตัดตมารีดีตมรานลูลูมียาวเนาะมาท่าลูตัดตมารีตมรานลูลูมียาวจีจานลูตัดตมารีตมรานลูลูมียาวเนาะมุ้ยสิวะ แล้วเจ้ามาคุกเรียกเก่าเนี่ยอารมณ์มิโนตั้งร้านตั้งลูมิเอาเอาไปละ
ยามาไหนเงี้ยลูไม่เข้าใจนี่มิโนตำราตำเราลูไม่เอาเนาะปีดูลูกูโซการ์เนี่ยเก่านี่มิโนตำราเราลูไม่เอาอะไรอันนี้ชอบเลยอันนี้ชอบเลยกบ้าเดียร์สินเลยกบ้าเยียร์เดียร์สินเลยปีดูว่าเดียร์สินเลย ไอ้เราคู่ยี่มาในกันมาคู่ซีเจียนซีจีนี่เลยซีจีนี่สอเจ้าเจ้ามันน่าจะจะมาซีเนี่ยปัตตาบรมาเจ้าเราเปรียบจับไปไหมเนาะเราซีอาตาพาซีอาเราเราชิมเลยเราไม่ติดเดียวเรายูริอาซีบอโอเคเวจินเนสโลชินเนาะเจ้าเราดาลีเจ้าเราคุยไปเลยอย่างเนาะเอาไปละมาปุ่นเนี่ยเนาะเรายูริอาซีแต่ในเรื่องจีบอเจ้าเราเอเยนได้ยังรู้ไหมมาเลยแต่ในเรื่องจีกาแฟเลต้า ยังว่าสุดาเทรนเลจีเอกอฟิเลต่อเลยเนาะอะไรมั้ยเราคู่เลยนี่เต็มยามาเทรนโอชีเดตุรีอารมณ์ซีมาพิจารณาเสียชีลูเอ้ยที่ว่ามาตุรุพาลายองเลยนี่เนาะไอ้เราพามาปูเน่เนาะไอ้เกย์ซายปลุยลามเลยเราไม่ติดเดียวเกย์ซีโลว่าหัวมาโลว่ากูอ่ะแค่แค่พิจารณาสโลชีโนนี่เต็มยามาลาพิโอบเนาะซีทีอันนี้เทปิโลเรียลอ่ะตาพาตาพาตาพา เนาะไอ้ชีวิตมาเลยมันนับจะจำมาไว้สิ่งที่สั่งสอนพี่เราไหมเนาะบางทีว่าจู่จู่ตีเราตีเนี่ยทำไมสิ่งที่สั่งจะต้องทำอ่ะจริงดีเลยที่เขาเนาะจะต้องทำจะต้องทำมาสุดเลยค่ะจะเราอารมณ์จุดดึงกับกูชาวะเนาะเอาโอเคจะน้องคุณแม่รู้จะไม่สิ่งที่พ่อเราสมยังกันเนี่ยมาเราจริงดีเลยสมยังกันเลยจะน้องคิดสามสิบอย่างเนาะก็เลยคิดสามสิบพ่อเราสอ ขมารู้แท้จันนรุอเมียจีเอลโลลงไหนเนี่ยขมารู้เย่จะมาสิ่งสิ่งออกมาจันนรุจงคันเนี่ยมั่วเนาะอเมียจันนรุเอลโลลงไหนเนี่ยเจ้าอเมียพี่ดูรู้ก็ไม่ใช่สเปนไหนเนี่ยจีนเด็ดขมารู้เส้นได้เนี่ยเจ้าเส้นได้เนี่ยบ้ามสายกว่าเนี่ยเนาะขมารู้เรียจะมาสิ่งสิ่งไทยสุมาไทยอะไรท่าสุมาท่าเนาะขมารู้บ่อยเนี่ยเจ้าบ่อยเนี่ยดูเนาะขมารู้จะมาสิ่งสิ่งช่วยมาทำเป็นสาอะไรก่อนเนี่ยเนาะ จ้าลูกเนี่ยบ้ามสั่งแล้วโอ้ขมารู้มันน่ารู้รู้เอาวันละห้องนี้เลยขมารู้ขมารู้เสียใจเนี่ยขมารู้บ้านเนี่ยตัววันนี้อะไรมาขมารู้บ้านเนี่ยขมารู้เสียใจเนี่ยตัววันนี้แกจีจุดมาเลยอารมณ์คนไหนบ้าง